ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัดพลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เห็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้ว แม่ตู้เตรียมพร้อมเรียบร้อย ได้น้ำขวดใหญ่ครับ บ่แม่นน้ำขวดน้อยเด้ น้ำขวดใหญ่ รถเติมน้ำมัน คนเติมน้ำครับ หลังจากนั้นทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ หอบเอาข่าว ข่าวทาหอนสอนใจได้ขาดทุกเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมา ข้าวบางคนก็เริ่มเขียวแล้ว เพราะว่าหว่านครับ หว่านข้าว บ่ได้ดำครับ หว่านเอา เพิ่นว่า สมัยยุคปัจจุบันหว่านข้าวเอาแล้วล่ะนะ เฮ็ดนาแล้ว หว่านครับ บ่ดำ เพราะฉะนั้นคนอาชีพดำนาก็เลยตกงานพี่น้องเอ้ย อาชีพดำนาตกงาน ย้อนเจ้าของเพิ่นหว่านเอาประหยัดค่าใช้จ่าย น้ำหลายหม่องหลายบ่อนครับ หลายคนต้องการน้ำ หลายคนต้องการ โอ้ มันคือหลายแท้น้ำ เพิ่นว่า นี่นำท่งไฮ่ท่งนาข้างสองข้างทางครับ เขียดน้อยก็ฮ้องแอบแอบอยู่ เขียดน้อยก็ได้แอบแอบ โอ้ย ลงไปงูกินเขียดพี่น้องเอ้ย เห็นว่าเจ้าของใหญ่ก็กินแต่ ผู้น้อยเนาะ เห็นว่าเจ้าของใหญ่ก็กินแต่เขียดตัวน้อยๆ หรือตัวแหน่ เขียดฮ้องแอบ แอบ แอบลงไปไล่ หลังจากนั้นฟ้าวมาครับ ฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม ท่ามกลางอุณหภูมิเช้ามื้อนี้ 27 องศาครับ ฮ้อนตั้งแต่เช้าสำหรับคนเฮ็ดเวียก ฮ้อนตั้งแต่เช้าสำหรับคนเฮ็ดเวียกครับ 27 องศา โอกาสฝนตกยามเช้า 30 เปอร์เซ็นต์ 30 เปอร์เซ็นต์ครับ ถามว่าหนักบ่ บ่หนัก ฝนตกน้อยหนึ่ง ริมอลอกปอกแปกครับ ให้ว่าอยู่เบิดมื้อมีฝนครับ มีฝน แต่ว่าตกบ่ทั่วฟ้าเด้ บางหม่องก็ตก บางหม่องก็แดด ประมาณนั้น แดดๆ ตกๆ แต่ว่าจะไปหนักอยู่ช่วงประมาณทุ่มกว่า 4 ทุ่มหา 4 ทุ่มครับ นี่คือสภาพดินฟ้าอากาศ แต่ว่าก็เปลี่ยนแปลงได้ทุกนาที ศรีเชียงใหม่ เวียงจันทน์ครับ ทอกันเป๊ะ สภาพดินฟ้าอากาศ บ่ว่าฟ้าฝน บ่ว่าแดดออก บ่ว่าฝนตกหนักตกค่อย หม่องใดฝนตกแฮง มื้อคืนรายงานกันเข้ามาจักหน่อย เป็นกรมอุตุน้อยๆ 0816016232 ลูกเคยลารายงานตัวอย่างเป็นทางการครับ มาพร้อมกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ สูตรใหญ่ยาสีฟันหมอจุฬาทั้งสองสูตร กาแฟดอกเตอร์เจ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ แต่ว่าคันอยากได้เวชภัณฑ์ยากาโน่ พี่น้องฮู้จักดีเป็นหยัง บ่ว่ากาโน่ บ่ว่าป๊อก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูล กินง่าย เป็นริดสีดวงทวาร เป็นใหม่เป็นเก่า แวะร้านขายยาด่วน อย่าปล่อยไว้ ไปเอาสามก๊กดาบ 500 แบบแคปซูล กินง่าย ไปเอามากินครับ เอามากินดี แล้วจะได้ดูแลเจ้าของ จะได้ดูแลเจ้าของครับ เป็นใหม่เป็นเก่า ริดสีดวงทวาร พี่น้องฮู้จักดีทั้งเวียงจันทน์ พี่น้องทั้งฝั่งไทย ศรีเชียงใหม่ ท่าบ่อ สังคม โพนตาก ก็ฮู้จัก เป็นริดสีดวง อย่าลืม สามก๊กดาบ 500 แบบแคปซูล กินง่าย ทุกร้านขายยามีขายทั้งเวียงจันทน์ แต่ว่าอยากได้คำจักเส้น มื้อวานราคาทองตกลงไปหลายร้อยบาทครับ อยากได้ไปเอาเช้ามื้อนี้ พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกไพร่ พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขย หรือว่าไปมัดแขนเอาหลานน้อย ได้หลานชายหลานสาว มื้อนี้ครับ ไปเอาอยู่ไสคำ พี่น้องเวียงจันทน์ฮู้จักดี ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง แต่ว่าอยากได้น้ำปลาร้าแซ่บนัว ครัวอิ่มพุง ตำแซ่บๆ สู่แม่ย่ากิน ตำแซ่บๆ สู่พ่อเฒ่ากิน ลาบก้อยซอยแซ่กินกับพ่อเฒ่าสองคนลูกเขยใหม่ อย่าลืมครับ ใส่ลาบใส่ก้อย น้ำปลาแดกปรุงรสแซ่บนัว ครัวอิ่มพุง สูตรแซ่บคูณสองประเภทตำ สูตรรสมือแม่ประเภทลาบก้อยซอยแซ่ ยกให้ลูกเขยโลด เฮ็ดก้อยสู่พ่อเฒ่ากิน โอ้ คักปานหยัง พ่อเฒ่าฮักซะเด้ แม่เฒ่าจนเย้ย โอ้ พ่อเฒ่ากับลูกเขยถือกันดีปานหยังเนาะ นี่ประมาณนั้น ลูกไพร่คือกัน ลูกไพร่ฮักแม่ย่า แม่ย่าจะได้ฮักลูกไพร่ ซื้อแหวนให้ลูกไพร่อีกต่างหาก ย้อนตำบักหุ่งกิน ใส่น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงครับ อยากได้ทางเวียงจันทน์บ่ต้องขึ้นยาก ทุกร้านค้าร้านขาย ทุกหม่องทุกบ่อนครับ โทรศัพท์เบอร์นี้โลด 55202820 55202820 ทุกเมืองทุกแขวงทางเวียงจันทน์ สั่งด่วนได้ เพิ่นส่งฮอดหม่องอยู่แล้ว ข้ามมาทางศรีเชียงใหม่ มื้อนี้วันพฤหัส คุณหมอดอดใจดี เปิดคลินิกตามปกติครับ ภาคเช้า 7 โมงเช้า ฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลง ฮอด 2 ทุ่มครึ่ง นายแพทย์จามิกร ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ คนปัจจุบันครับ เพราะฉะนั้นเจ็บไข้ได้ป่วย อยากขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ หลานน้อยไข้ พ่อแม่ครูบาอาจารย์เป็นหวัดเป็นไอเป็นไข้เป็นหนาวทุกวัด 8 ค่ำ 15 ค่ำรักษาฟรี ยกเว้นสองโรค ความดันกับเบาหวาน ปรึกษาสอบถามได้ จองคิวได้ จองก่อนได้ ไปรักษาก่อน ภาคเช้าภาคแลงครับ 083 676 9581 083 676 9581 คลินิกนายแพทย์จามิกร มื้อนี้วันพฤหัส เปิดปกติ เช้าเปิดแลงเปิด เดินทางต่อออกจากคลินิกนายแพทย์จามิกร เข้าโค้งบ้านพันเผ่า อยากเนื้อไปลาบไปก้อย ไปต้มไปปิ้งไปย่าง ไปซุมไปแซวกัน ฉลองวันเกิด ฉลองตำแหน่ง อย่าลืมครับ เนื้อกิโลละ 220 220 มีหม่องเดียวเท่านั้น อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพันเผ่า ขึ้นเขียงใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น ถือว่าเนื้อสดขนาดแท้ 100 เปอร์เซ็นต์ ล้านเปอร์เซ็นต์ ต้องอูดเนื้อสด ทางโค้งบ้านพันเผ่า กิโลละ 220 ครับ ออกจากอูดเนื้อสดเดินทางต่อ อยากได้หนังไปฉาย บ่ต้องขึ้นยาก แอร์ภาพยนตร์บ้านหัวทราย เว้าแค่นี้พี่น้องเข้าใจ บ่ต้องไปจ้างฮอดเมืองอุดรขอนแก่นครับ บ่ต้องไปจ้างหนังฮอดบ้านห้วยเลย บ้านห้วย แถวนั้นบ่ต้อง เบิดสมัยแล้ว มาแอร์ภาพยนตร์บ้านห้วยทรายก็ได้หนังจอใหญ่ จอ 35 มม. จอโค้งเรดาร์คือกัน นี่เอิ้นว่าจอโค้งเรดาร์เด้ เกิดใหม่ใหญ่รุ่นลูกหลานอาจจะบ่ฮู้จัก ต้องถามพ่อตู้แม่ตู้ ต้องถามพ่อถามแม่จะได้ฮู้จักว่าจอโค้งเรดาร์เป็นจั่งใด แม่เป็นจั่งใดพ่อตู้ พ่อตู้ต้องอธิบายสู่ฟัง แม่นบ่ หนุ่มน้อยกระดานดำห้อยศอก หรือว่าจั่งใด ร้านจักรพันธ์ค้าข้าวจอโค้งเรดาร์ 35 มม. นี่ ปาดโธ่ บ่แม่นธรรมดา ผอ.ยาวครับ ไปนั่งแท้ๆ ตั้งแต่ 5 โมงแลง เลิกโรงเรียนก็บ่กลับฮอดบ้าน ประมาณนั้น ต้องฟ้าวไปเบิ่งหนัง ไปเก็บฟิล์มหนังขาดมาเว้าสู่กันฟังอีกต่างหากซะเด้ สมัยโบราณเป็นจั่งซั้น คักปานหยังล่ะครับ ไปแอร์ภาพยนตร์บ้านห้วยทรายโลด ออกจากแอร์ภาพยนตร์บ้านห้วยทราย อยากติดตั้งแอร์บ้านแฮ่งง่ายคัก ติดตั้งแอร์บ้านยี่ห้อใดก็อย่า ได้ของแถม ยังบ่พอ ได้ราคาถูกพร้อม ทีมงานนายช่างมาตรฐานจากร้านเต่าทองสองสีของเจ๊เต่า เปิดบริการซุมื้อ ทางเข้าเมืองทบ ด้านซ้ายมือเอกลักษณ์ ห่างจากแยกไฟแดงนาม่วง 300 เมตร ตึกสีเหลืองเอกลักษณ์ของร้านเต่าทองสองสี ซ้ายขวา ทั้งซ้ายทั้งขวากำลังสร้างใหม่อยู่นั่นก็สีเหลืองคือกัน นั่นล่ะครับ โชว์รูมขนาดใหญ่อันดับหนึ่งของหนองคาย โชว์รูมแอร์บ้านเด้ บ่แม่นโชว์รูมรถ โชว์รูมแอร์บ้าน จากร้านเต่าทองสองสี พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล ถ้าบอกว่าฟังรายการลูกเขยหล่าทาง 96.5 แค่นั้น เจ๊เต่าแถมเพิ่มอีก แถมหนึ่งกลายเป็นแถมสองแถมสามครับ เราดีใจ ถ้าบอกว่าฟัง 96.5 กับรายการเอิ้นให้ลุกปลุกให้ตื่นเด้อพี่น้อง อย่าลืมอ้างสู่ลูกเขยหล่าโลด อ้างลูกเขยหล่าโลด เพิ่นจะแถม แถมหนึ่งแล้วมาแถมสองอีก ย้อนบอกว่าฟังวิทยุทาง 96.5 จากเจ๊เต่าคนใจดีคนใจบุญ พี่น้องบ้านกองนางครับ เอาละครับ เดินทางต่อ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ แต่ว่าพี่น้องคนสวนยางน้ำยางบ่ไหล ไหลบ่คัก ราคายางกำลังได้ใจครับ อีกบ่โดนรถใหม่ป้ายแดงอาจจะแล่นวื่นวั่นวื่นวั่นก็ได้ แถวศรีเชียงใหม่ แถวทบ สังคม โพธิ์ตาก แล่นเข้าสวนยางมื้อละคันสองคัน ป้าดโธ่ มีแต่ป้ายแดงทั้งนั้น ย้อนหยังครับ ยางราคาดี ได้ใจ แต่ว่าน้ำยางมันคือบ่ไหล ปลูกมาโดนเนาะ ว่าซั่นว่า ใส่มาโดนน้ำยางบ่ไหล ไหลบ่คัก ไหลบ่คัก อย่าลืมครับ นาโนพลัสก็ว่าคักแล้ว นี่คืออ้ายของนาโนพลัส เอิ้นว่านาโนบลู สูตรเข้มข้น ต้นยางอายุ 30 ปีก็ยังสามารถเอามาทาได้ เฮ็ดให้น้ำยางไหลออกมาหลาย ไหลออกมาดี หน้ายางนิ่ม กรีดง่าย ถืกใจคนกรีดยาง ไปเอาอยู่ไสครับ กำลังแถม นาโนบลู อ้ายของนาโนพลัส กำลังแถมเสื้อนาโนบลูหนึ่งโต ซื้อหนึ่งขวดแถมหนึ่งโต ซื้อ 10 ขวดแถมเสื้อ 10 โต นี่คือนาโนบลูครับ ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อครับ เป็นตัวแทนจำหน่ายสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ หรือว่าต่างอำเภอ เพิ่นบอกไว้ชัดเจน บอกไว้ชัดเจนครับ ใกล้หม่องใดใช้บริการหม่องหั้น นาโนพลัส น้องชายแท้ๆ ของนาโนบลู นาโนบลูอ้ายแท้ๆ ของนาโนพลัส บริษัทเดียวกัน เข้มข้น ถืกใจคนสวนยางปานหยัง ขายได้ราคาแฮงถืกใจคัก มอเตอร์ไซค์สองคันสามคันครับ มีลูกสามคนกับมอเตอร์ไซค์สามคัน ป้ายแดง ย้อนราคายางได้ใจ แม่นบ่ ผู้ใหญ่วิชัยบ้านโคกหนองแวง สงสัยหอกระจายข่าวเพิ่นซ่อมแล้วแล้ว หอกระจายข่าวครับ ซ่อมเรียบร้อยทุกจุดบ่ แล้วโทรศัพท์มา โทรศัพท์มาแจ้งข่าวบ่ได้รับสาย เอา ผู้ใหญ่วิชัย ถ้าซ่อมแล้วทั้งห้าหกจุด อย่าลืมโทรศัพท์มาเว้าสู่กันฟังจักหน่อย จะได้ฉลองครับ จะได้ฉลอง เนื้ออ่อนๆ เนื้อนิ่มๆ มื้อวานสงสัยต้อนรับตู้เถิงแล้ว ผู้ใหญ่วิชัยสงสัยต้อนรับเรียบร้อยแล้ว นี่คือทางหอกระจายข่าวบ้านโคกหนองแวง ผู้ใหญ่วิชัยครับ ลาวฮู้จักดีปานหยังล่ะ นาโนพลัสกับนาโนบลู ลาวมาใช้บริการ ลาวฮู้จักพร้อม ร้านแต้การเกษตรอยู่ไส ตั้งอยู่ไส ฮู้จักดี แต้การเกษตร แต้เอี่ยมเฮง ฮู้จักคัก อ้าว อย่าลืมมาใช้บริการ ได้เสื้อนาโนบลู ใส่มาให้ลูกให้หลานเบิ่งแหน่ก็แล้วกัน จากนาโนพลัส นาโนบลูครับ พี่น้องคนสวนยาง ท่ามกลางอุณหภูมิเช้ามื้อนี้ทางบ้านเฮา สูงขึ้นมาอีก แฮงฮ้อน แฮงสวยเป็นแฮงฮ้อน แดดพร้อมอีกต่างหาก 28 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ประมาณ 26 เปอร์เซ็นต์ครับ ประมาณ 8 โมง 9 โมง แดด บัดนี้ 0 เปอร์เซ็นต์ ฝนบ่ตก จะไปเริ่มริมมาล็อกปอกแป๊กช่วงประมาณบ่ายโมงเป็นต้นไป 10 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ ไปจนฮอดพู้น 10 เปอร์เซ็นต์ ไปจนฮอด 3 ทุ่มกว่า ฮอด 4 ทุ่มโอกาสฝนตก 40 เปอร์เซ็นต์ครับ หลังจากนั้นบ่ตก หลังจากนั้นบ่มีฝนจนซอดแจ้งจังปัง ตกหม่องใดครับ ตกบ่ทั่วฟ้าเด้ ฝนตกบ่ทั่วฟ้า บางหม่องก็ตก บางหม่องก็บ่ตก ประมาณนั้น นี่คือสภาพดินฟ้าอากาศทางบ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ ทอกันเป๊ะ พาพี่น้องไปเบิ่งทางผาตากเสือจักหน่อยครับ ผาตากเสืออุณหภูมิบนยอดภู ภาคพื้นดิน 28 เมื่อกี้นี้ เวียงจันทน์ ศรีเชียงใหม่ ทอกัน ผาตากเสือ 27 ครับ โอกาสฝนตกยามมื้อเช้าเพียง 3 เปอร์เซ็นต์ 3 เปอร์เซ็นต์ แต่ว่ารอบดึก 4 ทุ่มประมาณ 55 เปอร์เซ็นต์ เท่านั้นครับ นี่คือผาตากเสือ ยามมื้อเว็นก็บ่ถือว่ามีฝนครับ ริมมาล็อกปอกแป๊ก หน่อยกว่าเหยี่ยวจักจั่นอีกต่างหาก นี่คือสภาพดินฟ้าอากาศทางผาตากเสือเช้าวันพฤหัส จากผาตากเสือพาพี่น้องไปทางภูเรือจังหวัดเลยครับ ไปเที่ยวภูเรือจังหวัดเลย อากาศเพิ่นมาตรฐานอยู่แล้ว 24 องศา จั่งใดก็เย็นกว่าบ้านเฮาครับ เย็นสบายๆ 24 องศาเซลเซียส ฝนบ่ตก 0 เปอร์เซ็นต์ ยามมื้อเช้า แต่ว่ารอบบ่าย รอบบ่ายประมาณบ่ายโมงหาบ่าย 4 โมงแลงครับ 25 เปอร์เซ็นต์ ถือว่าฝนหน่อย หน่อยกว่าทางศรีเชียงใหม่ เวียงจันทน์ ทางบ้านเฮาครับ ภูเรือฝนหน่อยกว่าบ่หลาย แดดจัดพร้อมอีกต่างหาก นี่คือสภาพดินฟ้าอากาศทางภูเรือ ผาตากเสือ บ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ครับ หลังจากนั้นพาพี่น้องไปเที่ยวญี่ปุ่นจักหน่อย ไอ้เสียงหมอก ไอ้เสียงหมอกคนใจบุญทางกรุงเทพฯ พาผู้ใหญ่วิชัย พาพี่น้องไปกินอาหารญี่ปุ่นนำกัน เอาละครับ ไปญี่ปุ่น เช้ามื้อนี้ 8 โมงกว่าครับ 8 โมงกว่ายามมื้อเช้าที่ผ่านมา ช่วงประมาณ 6 โมง ตี 5 6 โมง 7 โมง ฝนตกอย่างหนัก ฝนตกอย่างหนัก 98 เปอร์เซ็นต์ 98 เปอร์เซ็นต์ ท่ามกลางอุณหภูมิ ถืกใจไอ้เสียงหมอกไปหยัง ถืกใจคนอยากไปญี่ปุ่นครับ 21 องศาเซลเซียส โอกาสฝนตกตลอดเบิดมื้อเบิดคืนจนซอดแจ้ง เฉลี่ยแล้วประมาณ 90 เปอร์เซ็นต์ครับ มีฝนเด้อ มื้อนี้ไปเที่ยวญี่ปุ่นอย่าลืมเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน ไอ้เสียงหมอก คนมักอาหารญี่ปุ่นครับ จากทางญี่ปุ่นพาพี่น้องไปเที่ยวสวิตเซอร์แลนด์ครับ ไปเที่ยวสวิตเซอร์แลนด์ ฟุตบอลสวิตบ่แม่นชนะบ่เมื่อคืนนี่เนาะ หรือว่าจั่งใดครับ ทางสวิตเซอร์แลนด์ เดี๋ยวนี้ทางยุโรปสวิตตี 1 กว่าครับ มีเมฆเป็นส่วนมาก อากาศเย็นสบายๆ โดนๆ จะพ้อเทื่อหนึ่ง 25 องศาครับ ไทเฮาเจ้าข่อย นี่ คนศรีเชียงใหม่ ทบ สังคม โพธิ์ตาก พี่น้องทางกรุงเทพฯ ไอ้เสียงหมอกไปเที่ยวได้ อากาศเย็นสบาย ส่ำบ้านเฮาครับ 25 องศาเซลเซียส สบาย ตี 1 กว่าทางสวิตเซอร์แลนด์ประมาณนั้น ไม่มีฝนครับ ไม่มีฝน ฝนนิดหน่อย สบายใจปานหยังครับ แต่ว่าน้ำขาดบ่ได้เด้ น้ำ ฝนบ่ตกจั่งใดก็อย่าก็ตาม 25 องศาต้องอย่าขาดน้ำก็แล้วกัน นั่นคือทางสวิตเซอร์แลนด์ครับ ลืมบ่ได้ พาพี่น้องไปเที่ยวเชียงขวางทุ่งไหหินจักหน่อย ไปหาเบิ่งนกแอ่นตุ้งครับ นกแอ่นตุ้งทางเชียงขวาง เช้ามื้อนี้ ไอ้เพ็งหนองแตงกลับมาฮอดเรียบร้อย กลับมาฮอดเวียงจันทน์ ลาวไปเที่ยวเชียงขวางมา เอาน้ำปลาแดกแซ่บนัวครัวอีพุงไปให้พี่น้อง บอกโอ้ย บ่พอกันนะ ผู้ใดก็อยากได้ว่าซั่นว่า เพราะว่าแซ่บหลาย 21 21 องศาเซลเซียสครับ ทางเชียงขวางเช้ามื้อนี้ เดี๋ยวนี้ครับ แดดออกเป็นบางช่วง 21 องศาเซลเซียส อากาศเย็นสบายๆ โอกาสฝนตก 5 เปอร์เซ็นต์ ไปอยู่แถวประมาณบ่ายโมงหาบ่าย 4 โมงแลงครับ 1 โมงช่วงบ่ายฮอด 4 โมงช่วงบ่าย โอกาสฝนตกประมาณ 35 เปอร์เซ็นต์ ถือว่าบ่หนัก หน่อยกว่าทางเวียงจันทน์ หน่อยกว่าทางศรีเชียงใหม่บ้านเฮา หน่อยกว่าทางผาตากเสือ มื้อนี้ นี่คือทางเชียงขวางทุ่งไหหิน ดินแดนนกแอ่นตุ้งครับ อ้าว เป็นข่าวเอามาเว้าสู่กันฟังจักหน่อย สภาพดินฟ้าอากาศในโลกใบเดียวกัน อุณหภูมิแตกต่างกัน แต่ละจุดแต่ละหม่องครับ ประจำเช้าวันที่ 25 มิถุนายน พุทธศักราช 2569 ตรงกับวันพฤหัสบดีขึ้น 11 ค่ำเดือน 8 ปีมะเมียครับ ขึ้น 11 ค่ำเดือน 8 ปีมะเมีย ตำรับตำราพ่อแม่ครูบาอาจารย์มื้อนี้วันพฤหัสพร้อม วันไหว้ครูครับ วันพฤหัส วันพ่อแม่ครูบาอาจารย์ วันไหว้ครู เกี่ยวกับครูบาอาจารย์มื้อนี้ ไปขอโทษผู้ใดเคยเว้าให้ครูบาอาจารย์สมัยครูสอนหนังสือ เคยจ่มในใจ ครูเว้าให้ ครูด่าอาจสิน้อยใจ ไปขอโทษ เอาดอกไม้ไปขอโทษครูบาอาจารย์มื้อนี้ดีปานหยัง หรือว่ามื้อนี้ครับ ไปขอพรจากครูบาอาจารย์ พ่อแม่ครูบาอาจารย์ดี บวงสรวง นี่บวงสรวงครับ บาบนมื้อนี้ดี ทำบุญดี ขึ้นบ้านใหม่ทำบุญดีปานหยัง มื้อนี้ทำบุญโรงเรียนก็ดี ทำบุญสถานที่ราชการก็ดี มื้อนี้ครับ นี่คือวันพฤหัสเกี่ยวกับการเฮ็ดบุญ เกี่ยวกับพ่อแม่ครูบาอาจารย์ผู้มีพระคุณทุกอย่างทุกแนว ไปขอโทษ ไปขอต่างๆ ครับ ได้เบิดมื้อนี้ มื้ออื่นวันศุกร์ วันศุกร์ 26 มิถุนา เปิดสถานบันเทิง เปิดคาราโอเกะ เปิดผับ เปิดบาร์ เปิดไนท์พลาซ่าดี เปิดร้านเสริมสวย ร้านตัดผมดี เปิดธนาคารดี เปิดงานศิลปะการวาดภาพ นี่ดียิ่งนักแล เอา นี่คืองานเกี่ยวกับมื้ออื่น 26 มิถุนายนครับ วันเสาร์ 27 พี่น้องเตรียมพร้อมครับ บอกล่วงหน้า 2-3 มื้อ นี่ตำรับตำราฤกษ์งามยามดีครับ เพิ่นเขียนไว้บันทึกไว้ พ่อแม่ครูบาอาจารย์ วันอธิบดี 27 วันเสาร์มิถุนา เปิดปั๊มน้ำมันดี เปิดอู่ซ่อมรถดี ร้านน้อยร้านใหญ่ เปิดร้านขายเครื่องอะไหล่เซียงกงดี เปิดร้านขายอุปกรณ์ก่อสร้างดียิ่งนักแล แต่ว่าอยากขึ้นเฮือนใหม่ขึ้นบ้านใหม่ วันอาทิตย์ 28 เด้อ แมน มหาสิทธิโชค ขึ้นเฮือนใหม่ขึ้นบ้านใหม่ ถมที่ถมทาง เฮ็ดถนนหนทางดี เข้าไฮ่เข้านาเข้าฮั้วเข้าสวน แต่ว่าต้องเฮ็ดในเวลาที่เป็นมงคล บ่าย 3 ฮอด 4 โมงครึ่ง จาก 4 โมงครึ่งจนฮอด 18 นาฬิกา ถือว่าฤกษ์ดี วันอาทิตย์ 28 มิถุนา มหาสิทธิโชค ขึ้นบ้านใหม่ ถมที่ถมทาง เฮ็ดถนนหนทางไปวัด เฮ็ดถนนเข้าหมู่บ้านอะไรก็ว่ากันไป ดีเบิดมื้อนั้น ประมาณนี้ นี่คือฤกษ์งามยามดี ตำราพ่อแม่ครูบาอาจารย์บอกไว้ เขียนไว้ ลูกหลานเอามาเว้าสู่กันฟัง พี่น้องก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ หรือว่าจะเอาฤกษ์สะดวกก็แล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมาย แต่ว่าหลานชายหลานสาวลืมตาเบิ่งโลก ตั้งแต่ 6 ทุ่ม 1 นาที ถือว่าเกิดวันพฤหัส เกิดวันพฤหัส หลานชายหลานสาว ผู้ใดได้หลานชายยกมือขึ้น ผู้ใดได้หลานสาวยกมือไว้ ท้าวเฮืองท้าวหมอนเอามือลง ผู้ใหญ่ชัยคือกันเอามือลงไว้ ยังบ่ได้หลานนำหมู่ครับ เอาละครับ สำหรับคนได้หลาน ขอแสดงความดีใจนำ เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับหมู่ประเทศ เพิ่มประชากรให้กับอำเภอ จังหวัด หมู่บ้านพร้อมอีกต่างหาก มื้อนี้ดวงวาสนาของหลานชายครับ อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจังซี่เด้อแม่ใหญ่เด้อ ด้วยความปรารถนาดี ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามกกดาบ 500 แบบแคปซูล กินง่าย เป็นฤทธิ์สะดวกทวาร อย่าลืม สามกกดาบ 500 แบบแคปซูล กินง่ายก็แล้วกัน ดวงวาสนาของหลานชายบักคำน้อยใหญ่ขึ้นมา ห้วย เป็นคนรูปหล่อตัวนี้เนาะ เป็นคนรูปหล่อหน้าตาดี รักบ้านรักครอบครัว รักลูกรักเมียครับ มักเรียนหนังสือตั้งแต่น้อย จะเป็นคนมีความรู้ความสามารถฝักใฝ่ในศิลปกรรมต่างๆ มักร้องรำทำเพลงการแสดง นักขีดนักเขียน จิตรกร ใจกว้างใจขวาง มีสติปัญญาดี ฉลาดหลักแหลม แล้วก็ปราดเปรียว จิตใจดี มักทำบุญทำการกุศล หลานชายผู้นี้ บักคำน้อยผู้นี้ ไปเจริญยังบ้านอื่นเมืองไกล ห่างจากแดนเกิด เกิดเวียงจันทน์ ไปเป็นเถ้าแก่ใหญ่อยู่ทางเชียงขวาง ทุ่งไหหิน เกิดอยู่ทางศรีเชียงใหม่ ไปเป็นเถ้าแก่ใหญ่อยู่ทางเชียงใหม่ลำปาง หรือว่าแม้กระทั่งสุไหงโกลก ประมาณนี้ ภาคเหนือใต้ออกตกแม่นเบิด เฮือนซานบ้านช่องไฮ่นาท่งใหญ่ปานใดก็อย่า พ่อหาไว้แม่หาไว้ บ่เอาจักอย่าง ให้น้องให้นุ่งผมเอาซะ ให้อ้ายให้ชายผมเอาซะ ผมบ่เอาดอก ลาวว่า นี่คือดวงวาสนาบักคำน้อยหลานชายใหญ่ขึ้นมาครับ ว่าจังซั่น อายุหลายขึ้น บักคำน้อยหาเอง มีทรัพย์สินแล้วก็ลูกหลานหลาย ประกอบการค้าเป็นล่ำเป็นสัน เป็นคนน่าเชื่อถือยิ่งนักแล นี่ครับ เป็นคนน่าเชื่อถือยิ่งนักแล สิบ่ได้เป็น ผู้ใหญ่บ้านกำนันซะบ่น้อ บัดนี้เนาะ อยู่นำหมู่บ้านก็ได้ ประมาณนั้น สำหรับพี่น้องบ้านเฮา เจ้าข่อยได้หลานสาวได้อีนางน้อยครับ คุณตาจ๋า คุณยายจ๋าล่ะครับ ใหญ่ขึ้นมาเสียงแจ้แจ้วตั้งแต่เช้า แม่นบ่ พอเอายาวหรือว่าจั่งใด แล่นนำก้นยาบๆ สามใบเถาเพิ่น ดวงวาสนาคนได้หลานสาวมื้อนี้ครับ แก้มแดงจ้อยไว้ จมูกโด่ง หน้าตาดี ใจดี อ่อนหวาน เฉลียวฉลาด มักเรียนหนังสือ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีผู้ให้ความเมตตาเกื้อหนุน มีชื่อมีเสียง เป็นที่หมายปองของคนหลายคน ได้คู่ครองที่มีหลักฐานมั่นคง มักเฮ็ดงานที่ใช้สมองและสติปัญญา อนาคตแจ่มใส ชีวิตครอบครัวปกติสุขดี คู่ครองมีหลักฐานมั่นคงยิ่งนักแล พู้นน่ะ ด็อกเตอร์สุนทรครับ ยกมือขึ้นไวๆ โอ้ เพิ่นเว้าให้แต่พอยาวเนาะ ด็อกเตอร์สุนทรอย่าสิเว้า เพิ่นว่า ก็ได้หลานสาวคือกัน แล่นนำก้นยาบๆ คือกันนี่ เพิ่นยังว่าต่ออยู่ ด็อกเตอร์สุนทรบ้านห้วยทราย พี่น้องเอ้ย จะแม่นคักกันยังวะ อันนี้ของแท้บ่แม่นสอยแล้ววะ อย่าลืมด็อกเตอร์สุนทรนำแหน่ อย่าว่าตั้งแต่พอยาวได้หลานสาว ผมก็ได้หลานสาวคือกัน แม่นแท้แน่นอน บ่เถียงครับ เอาละครับ ขออนุญาตเดินทางต่อ ที่แน่ๆ เลี้ยงด้วยน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อย ที่เกิดวันพฤหัส วันคล้ายวันเกิดของหลายคนครับ วันคล้ายวันเกิดของหลายคน แต่ว่าวันเจ็บปวดที่สุดในโลกของคุณแม่ครับ อย่าลืมผู้มีพระคุณกันแล้วกัน คนเกิดวันพฤหัสมื้อนี้ครับ อาจารย์พิญโยได้ทำนายทายทักบอกไว้ว่าจังซี่เด้อ วันคล้ายวันเกิด อย่าลืมไปเอาเนื้อมาลาบมาก้อย เนื้องัวน้อย 100 220 อยู่อูดเนื้อสดครับ คนเกิดวันพฤหัสมื้อนี้ มื้อนี้จะได้ร่วมงานในองค์กรการกุศล อ้าว เฒ่าเฮืองเฒ่าหมอน เอามือลง ยังบ่ฮอดวันศุกร์ เอามือลง อย่าหลงมื้อก็แล้วกัน คนเกิดวันพฤหัสครับ จะได้ร่วมงานในองค์กรการกุศล ได้พ้อพบปะสังสรรค์กับผู้คนมากมาย ปัญหาที่เกิดขึ้นจากการเฮ็ดงานสามารถแก้ไขได้ โดยอาศัยความรู้ความสามารถตลอดจนอุปกรณ์การเฮ็ดงานที่ทันสมัย มีโอกาสได้ร่วมงานสังคมครับ ระมัดระวังจะเกิดศัตรูจากสาเหตุเล็กๆ น้อยๆ ระมัดระวังจะเกิดศัตรูย้านคนซังครับ จากสาเหตุเล็กๆ น้อยๆ เพิ่นว่า ย้อนคนมายืมเงินบ่ให้ยืมนี่แหละ ลาวสิซังอะ เพราะฉะนั้น ถ้าหมู่พวกเพื่อนฝูง คนฮักแพงกันอย่ายืมเงินกันครับ ห้ามยืมเงินกัน สำหรับคนฮักแพงกัน หมู่เดียวกัน เสี่ยวเดียวกันก็อย่ายืมเงินกันเด้อ ย้านซังกัน เงินทองถูกนำไปใช้ในการแก้ไขปัญหา สามารถจัดการทางการเงินได้ดี ไปตามจังหวะและเหมาะสมยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพฤหัส อาจารย์พิญโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ น้ำปลาแดกแซ่บนัว ครัวอิ่มพุงกำลังแซ่บไปทุกตอกซอกฮอม ทุกเมืองทุกแขวงทั้งเวียงจันทน์ ทุกตำบลทุกหมู่บ้าน ทางอำเภอศรีเชียงใหม่ ทบ สังคมโพธิ์ตากพร้อมอีกต่างหาก มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอนเจดี วันพฤหัส เปิดเช้าเปิดแลง เปิดปกติ พี่น้องไปใช้บริการก็ได้ วันนี้ในอดีตย้อนไปครับ 25 มิถุนายน ปีพุทธศักราช 2459 2459 หนุ่มน้อยกระดันดำวันศอก จักรพันธ์ค้าเขาก็ยังบ่เกิด แต่เฮาเจ้าข่อยก็ยังเป็นลมเป็นแล้ง ยังบ่เกิดจักคนครับ ผู้เกิดผู้เดียวคือผู้ใหญ่ม่วนบ้านฝาง ลาวเกิดรอบสองย้อนลาวคนใจบุญครับ เอานาเจ้าของ แบ่งนาเจ้าของเป็นทางให้พี่น้องเดินทางไปฮั้วไปสวน ได้สะดวกสบาย เป็นทางเที่ยวพร้อม นี่คนใจบุญ แบ่งไฮ่แบ่งนาแบ่งฮั้วเจ้าของ สวนเจ้าของเป็นทางเที่ยวครับ บ่ได้หวงไว้เด้ แบ่งครับ ห้วย คันคิดเป็นตารางเมตร ประมาณเกือบ 2 ไร่ 3 ไร่พุ้นนี้พี่น้อง บ่ธรรมดา ผู้ใหญ่ม่วนบ้านฝางลาวอะ คนใจดี คนใจบุญ เจ้าของสวนปาล์ม ราคายางก็เลย 8 บาทกว่า ถืกใจผู้ใหญ่ม่วนปานหยัง เอาละครับ มื้อนั้น 25 มิถุนา 2459 หลายคนเคยไปเห็น นั่งรถไฟจากหนองคายครับ ทุกข์คักๆ ทุกข์คักๆ สมัยก่อน ทุกข์คักๆ ทุกข์คักๆ จากหนองคายไปจนฮอดกรุงเทพฯ ต้องไปลงไสครับ ลงหัวลำโพงพี่น้อง ไปหัวลำโพงอยู่ไส ลำโพงคือบ่เห็นจักลำโพง เพิ่นว่า ไปบ่เห็นจักเทื่อ บักเขือบ้า บ่เห็นลำโพง อยากเห็นลำโพงก็ไปหาบ้านโคกแวง บ้านผู้ใหญ่วิชัยก็แล้วกัน ต้องไปลงจอด ชานชาลาหัวลำโพงครับ ผู้ใดเคยเห็นทราบลาบ ผู้ใดบ่เคยเห็นหัวลำโพง ยกมือขึ้น นี่ครับ นี่คือมื้อกำเนิดเกิดหัวลำโพงครับ มื้อกำเนิดเกิดหัวลำโพงพี่น้อง เอิ้นว่าอีกแบบหนึ่งก็คือสถานีรถไฟกรุงเทพฯ หรือว่าหัวลำโพง เกิดในสมัยใดเป็นจั่งใด ไปฟังพร้อมกันครับ วันนั้นในอดีต ในหลวงรัชกาลที่ 6 พระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัวรัชกาลที่ 6 เสด็จพระราชดำเนินทรงเปิดสถานีรถไฟกรุงเทพฯ หรือว่าไทบ้านไทเฮาเจ้าค่อยนิยมเอิ้นว่าสถานีรถไฟหัวลำโพง เห็นบ่ครับ ตามนี่ ชื่อของครับ เป็นหยังเอิ้นว่าสถานีรถไฟหัวลำโพงครับ ได้มาจากตามชื่อของและงัวครับ คนไปเลี้ยงงัว พี่น้องไปเลี้ยงงัวแถวนั้น เป็นหม่องเลี้ยงงัวที่หัวลำโพงหั่นน่ะ ตั้งแต่ก่อนสมัยก่อนครับ เมื่อ 2459 เป็นหม่องเลี้ยงงัวครับ แล่นเล่น งัวหากินหญ้าแถวนั้น โอ้โห คึกคะนอง งัวแล่นไล่กันหยอกกัน คึกคะนองขนาด อยู่กลางท่ง ก็เลยเอิ้นว่าทุ่งวัวลำพอง งัวแล่นกินหญ้าอิ่มหนำสำราญ แล่นไล่กันครับ แล่นไปซนกัน หยอกกัน ตามภาษางัวเพิ่นว่า เอิ้นว่าทุ่งวัวลำพอง นี่ และก็ได้เพี้ยน เว้าไปเว้ามา เพี้ยนไปเพี้ยนมาครับ มื้อนั้นมื้อนี้ เพี้ยนเสียงมาเป็น จากทุ่งวัวลำพอง มาเป็นหัวลำโพงครับ เพี้ยนมาเป็นหัวลำโพง ในภายหลัง บางคนก็สันนิษฐานว่าเป็นชื่อของต้นไม้ชนิดหนึ่ง ก็คือต้นลำโพง แม่นครับ อยู่หัวลำโพง ผู้ใดไปซุมื้ออยู่แถว อยู่ข้างห้วยน่ะ ข้างห้วยหม่องหัวลำโพงครับ จะมีต้นดอกไม้ ต้นหัวลำโพงหลายขนาด หลายครับ เดี๋ยวนี้ก็ยังมีครับ นี่ เดี๋ยวนี้ก็มีคือกันที่ต้นลำโพง นี่คือที่มาที่ไป ที่มาที่ไปเขาว่าสถานีรถไฟหัวลำโพง หรือว่าสถานีรถไฟกรุงเทพฯ เกิดขึ้นในสมัย 25 มิถุนายน ปีพุทธศักราช 2459 ในสมัยในหลวงรัชกาลที่ 6 พระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัวครับ เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน พี่น้องหลายคนถามว่าสถานีรถไฟหัวลำโพงมีพื้นที่หลายบ่ หลายส่ำใดว่าซั่นว่า เอาบอกเป็นความรู้รอบโตรอบโตจักหน่อย 120 ไร่ครับ 120 ไร่ หัวลำโพงกันครับ หลายบ่พี่น้อง 120 ไร่ กว้างส่ำใดก็ลองวัดเบิ่งกันแล้วกัน เอามาเว้าสู่กันฟังครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบันน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา ขอบุญขอบคุณทางผู้ใหญ่วิชัยบ้านโคกนาแวงครับ ปีนเสาไฟฟ้า ซ่อมหอกระจายข่าว คือสิแล้วแล้วล่ะป่านนี้เนาะ คือสิแล้วแล้ว แล้วก็ผู้ใหญ่ตุ๊ได้ไปเฮ็ดซอยบ่เมื่อวานนี่ ท่านกำนันพึกได้ไปฉลองบ่ ผู้ใหญ่ใสป่าสักใต้หมู่ 4 แล้วก็ผู้ใหญ่สุจิดามูลตีศรีทางป่าสักใต้หมู่ 9 กำลังเปิดดังฟังชัดเจน อบต.สกลโคตรโคกธรรม ลืมบ่ได้หนองบึงน้อยจิตอาสา เปิดดังฟังชัดเจนครับ ขอบุญขอบคุณอีกเทื่อหนึ่งทางท่านกำนันสกาย ทางหนองปลาปาก แต่ว่าเป็นผู้ใหญ่บ้านบ้านเสียวพร้อม เปิดดังฟังชัดเจน ไปหาผู้ใหญ่ดุลบ้านไร่ดอนไพร โพธิ์ตาก พุนทอง ผาตั้ง ดวงต้อง ห้วยแซงงัว พี่น้องทางเวียงจันทน์ ทุกตอกสะหอม พี่น้องทางพูน ทางตำบลหาดคำครับ ตำบลหาดคำ มื้อใดเนาะ ทางพี่น้องตำบลหาดคำรายงานกันเข้ามาเมื่อวานนี่ โธ่ ลาวไปเวียก ลาวว่าไปเวียก แล้วก็บอกยายน้อยเอาน้ำปลาแดกแซ่บนัวโคอีพุงมาขายแล้ว อยู่มินิมาร์ทลาวหั่น ประมาณนั้น อ้าว เพราะฉะนั้นยายน้อยอย่าลืมไปเอามาขายเด้อ ทีมงานบอกว่าไปเอาน้ำปลาแดกแซ่บนัวโคอีพุงมาจำหน่ายขายกัน พี่น้องจะได้ไปซื้อ ลาวว่าบ่ต้องไปซื้อไกล ประมาณนั้น ทางตำบลหาดคำครับ ขอบุญขอบคุณอีกหนึ่ง ฟังรายการตลอดขาดบ่ได้ พลาดบ่ได้ กะซั่นบ่ไปเฮ็ดเวียกไส บ่ไปไฮ่อ้อยเด้ คันฟังรายการลูกคือหล้าบ่จบ เพิ่นยังว่าต่ออยู่ ขอบุญขอบคุณหลายๆครับ พี่น้องทางอำเภอบ้านผือ พี่น้องทางทบ พี่น้องทางอำเภอเมืองหนองคาย แถวพระธาตุบังพวนพร้อม อีกต่างหากพี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์ อ๋อ ทางหินงมครับ หมวดจร หมวดจร ทางหินงม ฟังทางเฟซบุ๊กยามมื้อเช้า แล้วก็ฝากไปหาพูน หมู่พวกเพื่อนฝูงทางบุงคล้าครับ เสี่ยตุ๋ย เสี่ยตุ๋ย นี่กำลังฟังรายการเอิ้นให้ลุกปลุกให้ตื่นทางบุงคล้าอีกต่างหาก ประมาณนั้นครับ อนุสรณ์ พรอมรินทร์ นักร้องเสียงทองแคนวงสมัยก่อน วิทยาลัยครูอุดรธานี ประมาณนั้น นี่คือเพิ่นกำลังฟังอยู่ เพิ่นว่าทางเฟซบุ๊กออนไลน์ครับ ขอบุญขอบคุณอีกเทื่อหนึ่ง เดี๋ยวมื้อหน้าจะไปยามก็แล้วกัน นอกจากนั้นครับ พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ หลายๆ ประเทศนำกัน ทางไต้หวันพร้อม ทางเกาหลีใต้ ทางอิสราเอลครับ คันเอ่ยชื่อทางบ้านดอนกอโนนสวรรค์ โอ้ย คึดฮอดบ้านเด้ เพิ่นว่า นี่ แม่นคึดฮอดบ้านหรือว่าคึดฮอดคนทางบ้านก็บ่ฮู้จักละ พี่น้องทางบ้านดอนกอโนนสวรรค์ครับ ฟังทางอิสราเอล ทางเฟซบุ๊ก ไลฟ์สดเฟซบุ๊ก ขอบุญขอบคุณอีกเทื่อหนึ่งครับ ทุกเสียงทุกสายทุกกำลังใจ ลืมบ่ได้คือกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ไปสำรวจตรวจสอบข่าวดังในวันนี้ครับ ตลอดสัปดาห์ที่ผ่านมาเนี่ยครับ ตลอดสัปดาห์ เริ่มตั้งแต่วันจันทร์ นั่นคือการโกงข้อสอบ การโกงข้อสอบ อ้าว ตู้เพ็ง โรงสี มีหยังน้อ ตู้เพ็ง โรงสี แสดงว่าลาวอยากขายฮำเลยนี่ หวัดดีครับ ฮัลโหลครับ หวัดดีครับผม ครับ ว่า ผู้ใดอยากได้ฮำข้าวไปมาเอาเด้อ หลายโพด หังว่าตั๊ว ฮำข้าวไป ครับ มีหลาย ครับ แจบก็มี แจบแฮงหลาย ครับ เอาเป็นรถ 10 ล้อสองคันพุ้นล่ะ แม่นบ่ ครับ สอบ 5 บาท บอกเพิ่นแด่ โอ้ แจบเนาะ แจบ แจบก็หลาย แจบก็หลาย อันสอบหนึ่งสองสอบฟรี อ๋อ สอบหนึ่งสองสอบฟรี ครับ มาตักเอา อ๋อ บอกลูกชายเอาไปไว้ทางดอนป่าเปื่อยจักสองสอบแหน่หั่นน่ะ ให้เพิ่นมาเอาไปแด่ ลูกชาย ดอน ลูกชาย ป่าเปื่อยให้รถคันหนึ่งรถ เออ แม่นบ่ ครับ ครับ อ้าว อนุโมทนา ครับ อันหนองบักน้อยปานใด เพิ่นนี่เปิดบ่อปลาบ่นี่ หนองบึงน้อยบ่ ครับ โอ้ เดี๋ยวเพิ่นฟังอยู่ เดี๋ยวเพิ่นจะแจ้งให้ทราบ บอกอยู่เด้อ ครับ บอกพันอาจารย์พงษ์วิพัฒน์แด่ ครับ เขาสิไปอุดหนุน แม่นบ่ ทางหนองบึงน้อยเนาะ ครับ อันมันได้ไปแต่วันศีล โอ้ ครับ ครับ วันธรรมดาและสีข้าวให้พี่ให้น้อง โอ้ วันธรรมดาเลยสีข้าว ครับ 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 ขอบคุณมากครับ ครับ สวัสดีครับ สวัสดีครับ เอา พี่น้องฮู้จักแล้ว เพิ่นมาแจ้งหนุ่มน้อยกระดานดำไว้สอกผ่านรายการไปซื่อดอก ข้าวไปก็หลาย ฮำก็หลาย มาเอาแหน่ ประมาณนั้น ตามหลักเราจะผ่านไปหาหนุ่มน้อยกระดานดำไว้สอก ฮำกับข้าวไปหั่นนะ ประมาณนั้นครับ เอามาเว้าสู่กันฟัง เอาละครับ มาทางหน้าหนึ่งของไทยรัฐ เว้าเรื่องการสอบ เว้าเรื่องการสอบข้าราชการท้องถิ่นครับ บ่ว่า อบต. เทศบาล อบจ. หยังกะอย่าละ ลูกหลานบางผู้บางคนไปสอบอ่านหนังสือจนตาดำตา งอตาแฉะครับ บ่ได้หลับบ่ได้นอนมาเป็นเดือน 2 เดือน อ่านหนังสือมาเป็นปี ผลสุดท้าย โอ้ ชะลอการบรรจุไปซะก่อนพี่น้อง ชะลอการบรรจุไปซะก่อน เพราะว่ากำลังมีเรื่องมีประเด็น เอาสายนี้เข้ามา ขออนุญาตรับสาย หวัดดีครับ หวัดดีครับผม ฮัลโหลจ้า ครับ ฮัลโหล ครับ ได้ยินแล้วครับ เว้าเลยครับ เว้าเลยครับ อันฮำสอบเท่าไหร่จ้า โอ้ ฮำสอบเท่าใด เอา ฮำสอบจักบาท ตู้เพ็งมาบอกนี่เด้อ ฮำสอบจักบาท ข้าวไปสอบจักบาท ขายจังไหนจ้า บอกแด่ ได้ครับ ได้ เดี๋ยวเพิ่นจะโทรมาบอกครับ ครับ จ้า จ้า โอเค จ้า จ้า ครับ เอาบอกเนี่ย ตู้เพ็งเขามาใหม่ ตู้เพ็งผ่านรายการ เอิ้นให้ลูกปลุกให้ตื่น โอ้ ปานรัชดาเนาะบาดนี้ เอาเข้ามาครับ เข้ามา 0816016232 ไปช่วงกำลังถ่าสายจากตู้เพ็งครับ แจ้งราคาข้าวไป ราคาฮำสอบจักบาท พี่น้องถามกันเข้ามา ยามสิได้ขายเราไปไสล่ะตู้เพ็งบาดนี้ บ่เราไปบักกล้วยอยู่บ่หรือจังใด เอามาแล้ว มาแล้ว หวัดดีครับ ฮัลโหลครับ ครับผม ฮำหมื่นหนึ่ง หมื่นละ 100 หมื่นละ 100 ครับ ฮำแม่นบ่ คันเอาหลายก็หมื่นหนึ่ง 80 โอ้ คันเอาหลาย 80 ราคาส่ง ราคาส่งเด้ ราคาส่งอ่ะละ 80 บาท โอ้ ราคาส่ง 80 ครับผม ของแท้เด้ บ่แม่นของปลอมเด้นี่ โอ้ ของแท้เนาะ บ่แม่นฮำปลอม เอา อันข้าวไปก็โลหนึ่ง 12 บาท ข้าวไปโลหนึ่ง 12 บาท ครับ ครับ 80 บาท 12 บาท เอาประมาณนี้ ครับ ครับผม สวัสดีครับ สวัสดีครับ เอาเสียงคอร์ดเข้ามาครับ เสียงคอร์ดมีหยัง เสียงคอร์ดลูกพระบาทหนุ่มเทศบาลเข้ามา รายงานด่วนครับ ก่อนจะไปหน้าหนึ่งของไทยรัฐเดลินิวส์ พ่อตู้แม่ตู้เพิ่นถ่าฟังอยู่ เสียงคอร์ดเข้ามา สวัสดีครับ สวัสดีครับ สวัสดีครับอาจารย์ครับ ครับ ครับ ก็เริ่มแต่เมื่อวานนี้เนาะอาจารย์เนาะ แม่น ที่อันพ่นหมอกควันตามหมู่บ้านนะครับ อ๋อ พ่นหมอกควันตามหมู่บ้าน คือจั่ง ครับ พันพร้าว นี่ก็สิเป็นหมู่ 2 บ้านสะพานพุทธนะครับ หมู่ 2 บ้านสะพานพุทธ ทีมงานจักคน ทีมงาน เริ่มต้นบ้านพระบาทนะครับ อ๋อ เริ่มต้นบ้านพระบาท หมู่ 2 หมู่ 2 บ้านสะพานพุทธ แสงงาม โคกซวก ไทยเจริญ อะไรพุ้นนะครับ ครับ ครับ ฮอด 10 หมู่บ้านบ่ครับอาจารย์ ครับ โอ้ ฮอด เพราะในตำบลหนองบัวสะพานมี 10 หมู่บ้านนะครับ 10 หมู่บ้าน ครับผม 10 หมู่บ้าน 10 ชุมชน ครับผม ครับ ในเขตเทศบาล บ้านใหญ่เนี่ยก็พนักงานเฮาก็เมื่อยแน่นะอาจารย์ โอ้ บ่เป็นหยัง บ้านน้อยก็ไคหน่อยนึงนะอาจารย์เนาะ คำว่าทำงานเทศบาลไม่มีคำว่าเหนื่อย ครับผม ครับ เพื่อพี่น้องเฮาเนาะ ดีใจกับพี่น้องในเขตตำบลพรหมสะบาทได้เป็นคนในเมืองในเทศบาลเนาะ อยู่ในเทศบาล อยู่ในเมืองเนี่ยนะ ครับ ครับ แต่บ้านหม้อก็ยังบ่ได้อยู่ในเมืองคือจั่งพระพุทธบาทเนาะ ครับ ครับ อบต. กับเทศบาลต่างกันเด้ อ้าว ครับ ถือว่า มื้อนี้ก็เริ่มเป็นมื้อที่สองแล้วอาจารย์เนาะ ครับ แม่น ครับผม ก็เช้านี้ก็มีเท่านี้นะครับอาจารย์ ครับ ครับ อ้าว เสียงคอร์ดแจ้งการกำจัดยุงลายครับ ทางตู้เถิง ทางบ้านพันพร้าว หมู่บ้านผู้ใหญ่วิชัยต้อนรับมีหยังแหน่ แจ้งมาจักหน่อย มื้อนี้ไปพ่นไสตู้เถิง รายงานกันเข้ามาครับ จากเสียงคอร์ดตอดไปหาตู้เถิงครับ จากเสียงคอร์ดตอดไปหาตู้เถิงบาดเนี่ย จากเสียงคอร์ดขอตอดไปหาตู้เถิง รายงานกันเข้ามาครับ มื้อนี้จะไปบ้านใดหมู่ใด ช่วงเช้าอยู่ไส ช่วงบ่ายอยู่ไส ตู้เถิง รายงานกันเข้ามา ช่วงกำลังถ่าสายจากตู้เถิงไปหน้าหนึ่งของไทยรัฐครับ เอามาแล้วเราก็ได้ เร็วอยู่เด้ เราก็ตอดจากเสียงคอร์ดตอดไปหาตู้เถิง หวัดดีครับ ครับ สวัสดีครับอาจารย์ ครับ เป็นจั่งใดสอง เมื่อวานนี่ก็พ่นหมู่ 12 บ้านหัวทรายครับ ครับ หมู่ 12 บ้านหัวทราย ครับผม แล้วก็ช่วงบ่าย ครับ ก็ไปพ่นบ้านโคกหนองแวง หมู่บ้านของผู้ใหญ่วิชัยครับ เพิ่นให้การต้อนรับอยู่ตั๊ว ต้อนรับครับ โอ้ เพิ่นนำเครื่องดื่มมาให้ นั่น ขอบคุณหลายๆ เด้อผู้ใหญ่เอ้ย ครับ ท่านประธาน อสม. แม่นบ่ แล้วก็ทีมงาน อสม. บ้านโคกหนองแวงให้ความร่วมไม้ร่วมมือดีครับ เมื่อวาน อ๋อ ครับ ครับ ได้ยินข่าวว่า มื้อนี้ก็สิไป ครับ หมู่ 8 ครับ โอ้ ไปหมู่ 8 หมู่ 8 บ้านโนนสง่า บ้านโนนสง่า แล้วก็หมู่ 15 แล้วก็สิบ่ายมาก็สิไปหมู่ 7 ครับ เพราะว่ามันพึกบ้านเฮือนบ่หลายก็เลยสิเฮ็ดไปพร้อมเลยครับ อ๋อ พี่น้องเจ็บไข้ได้ป่วยมาแจ้งบ่ กะ อสม. เดินหน้าให้ครับ โอ้ อสม. เดินหน้าเนาะ เคาะประตูบ้านถามให้ครับ ว่าบ้านใดมีคนป่วย อ๋อ นั่น ให้ อสม. เพิ่นเคาะประตูถาม ครับ ถ้ามีคนป่วยก็คือเพิ่นเบิกมือไม้บายก็คือบ่พ่นครับ ครับผม ถ้าเพิ่นชี้มือใส่ ขอบคุณมาก ก็ค่อยพ่น ดีมาก ช่วงบ่ายบัดนี้ บ่ายต่อจากหมู่ 7 ก็สิไปบ้านโคกน้อย ไป ครับ โคกบุญสนอง วงบอกบุญสนองพุ้นล่ะครับ แม่นบ่ครับ ครับ มื้ออื่นมื้อสุดท้ายก็สิไปบ้านย้อยไฮ แล้วก็ไปบ้านโคกกองหมู่ 5 อ๋อ โคกย้อยไฮหมู่ 6 ครับ มื้ออื่นก็สิแล้วประมาณ 10 โมง 11 โมงเนี่ยครับ หมายความว่าพิกัดก็คือแล้วมื้ออื่น แม่นครับ แล้วมื้ออื่นประมาณ 10 โมง 11 โมงล่ะครับ ทั้ง 10 หมู่บ้าน 12 ครับ 12 หมู่บ้านในเขต ครับ อบต. พันพร้าว ในเขต อบต. พันพร้าว 12 หมู่บ้าน 12 หมู่บ้าน หม่องกินแซ่บกินหลายกว่าหมู่แม่นบ้านผู้ใหญ่วิชัยเนาะ แม่นครับ ครับผม ครับ ครับ ขอบคุณครับอาจารย์ ครับ สวัสดีครับ ขอบคุณครับ นั่นคือภารกิจกองทัพกำจัดยุงลายพี่น้อง แต่ละปี แต่ละปี ปีหนึ่ง บางปีก็มีสองรอบ ผู้นี้มันธรรมดา ถ้ายุงลายหลาย ถ้ามีการเจ็บไข้ได้ป่วยหลายครับ เอา อบต. เทศบาลอื่นๆ ครับ แจ้งกันมากันได้ พี่น้องจะได้รู้จักว่าหมู่บ้านเจ้าของจะพ่นคือกัน กำจัดยุงลายกลายเป็นหมันครับ กำจัดยุงลายกลายเป็นหมัน หลายคนบอกว่า คือบ่เห็นยุงลายตาย คือบ่เห็นยุงลายตาย ว่าซั่นว่า ตัวใดบ่ตายตัวนั้นเป็นหมันพี่น้อง บ่สามารถออกแม่แพร่ลูกได้ เอาให้เข้าใจตรงกัน เอาละครับ ขออนุญาตเดินทางต่อไปหน้าหนึ่งของไทยรัฐกันแล้วกันกับกาโน่ ปอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ว่าเรื่องสอบท้องถิ่น เลื่อนการบรรจุไปครับ เลื่อนการบรรจุไป บ่ได้สงสัยจะบ่ได้สอบใหม่ดอกครับ ผู้ใดบริสุทธิ์ยุติธรรม เพิ่นจะบรรจุให้อยู่ ประมาณนั้น เดี๋ยวถ้าฟังข่าวครับ คนลงพิมพ์ครับ ย้อนมีปัญหา คนลงพิมพ์ใบคำตอบยึด 800,000 ใบ ค่ายผลิตใหม่ เฮ็ดใหม่ ป๊าดโธ่ เกี่ยวกับการโกงข้อสอบนี่ครับ สอบท้องถิ่น ฮู้ฮอดไสอายไปฮอดหั่น เวรกรรมมีจริงครับ นอกจากนั้น อ๋อ นักร้องดังครับ เสกได้พักโทษ ติดกำไล EM นี่เป็นข่าว นอกจากนั้นแก้ค่าไฟสาธารณะ เห็นบ่ครับ แก้ค่าไฟสาธารณะ บ่ว่านครหลวง บ่ว่าภูมิภาค ค่าไฟ ให้ไทเฮาเจ้าข่อยใช้สอยมาหลายสิบปีประมาณนั้น ก็เลยขอแก้ค่าไฟสาธารณะ อ้าว เป็นข่าว ติดตามตอนต่อไป จัดไทยแลนด์คอนเทนต์ครับ นี่ก็อีกกรอบหนึ่ง ฝอยทองเว้าเรื่องฟุตบอลโลก ฝอยทองยิง 5 โรนัลโด โอโดซัดเบิ้ลครับสองลูก ฝอยทองโดเริ่มอาละวาดแล้วครับ เริ่มอาละวาดซัดสองลูกเบิ้ล นั่นคือโรนัลโด ทีมฝอยทองก็คือทีม หลายคนแม่นหยัง ฝอยทอง ฝอยทองแม่นหยังล่ะ โปรตุเกสนั่นแหละครับ ยิง 5 ชนะ 5 ประตูต่อ 0 โดซัดเบิ้ล ประมาณนั้น นี่คือข่าวจากหน้าหนึ่งของไทยรัฐ เอาละครับ ไปด่วนไทยรัฐทุกทิศทั่วไทย มีอย่างแน่กับยาสีฟันหมอจุฬากาแฟ ดร.เจครับ ทุกทิศทั่วไทย ตามมาครับ แต่ละกรอบแต่ละข่าวมีอะไรแน่ ทุกทิศทั่วไทยครับ กู้ภัยขึ้นรถกระเช้า กู้ภัยขึ้นรถกระเช้า ซอยน้องแมวครับ ซอยน้องแมวพี่น้อง แมว แมวพู้นอยู่เทิงยอด อยู่เทิงยอดอันนั้นพู้นนะ ติดอยู่เทิงโคมป้าย แมวจะได้ขึ้นไปเทิงโคมป้ายครับ บอกทางสะพานภูมิพล โคมป้ายบอกทางสะพานภูมิพลประมาณ 3 มื้อ แมวแล่นขึ้นบ่ มันหนีสุนัขบ่ หรือว่าจั่งใด เป็นหยังคือไปติดอยู่พุ้นบาดนี้ เอา เป็นข่าวซอยเรียบร้อยครับ นอกจากนั้นครับ นอกจากนั้นประกันสังคมดูแลผู้ประกันตนป่วยมะเร็ง เข้าถึงสิทธิ์ปลูกถ่าย ปลูกถ่ายไขกระดูกฟรีครับ ประกันสังคมดูแลผู้ประกันตนป่วยโรคมะเร็ง เข้าถึงสิทธิ์ปลูกถ่ายไขกระดูกฟรี นี่ก็อีกกรอบหนึ่งข่าวหนึ่ง ด่วนของไทยรัฐเข้ามา นอกจากนั้นครับ บุกยิงบ้านนายหน้า บุกยิงบ้านนายหน้า มักตั๋วดีหลายเมืองพัทลุงครับ โมโหรับเงินไปแล้ว แต่บ่มีซื่อ สอบติดทวงเงินคืนก็บ่ได้ แต่บ่มีซื่อ สอบติดครับ ปานนั้นว่าเจ้าจ่ายเงินมา เจ้าจ่ายมา เจ้าถ่าซื้อชุดไว้ถ่าโลด ซื้อเกิบโบกไว้ถ่าโลด จะได้ไปเฮ็ดงานลูกสาวเจ้าลูกชายเจ้า ปรากฏว่าประกาศซื่อออกมาบ่มีฮอดซื่อครับ แสดงว่าเจ้ามาตั๋วข่อยเอาเงินข่อยไปกินนี่นายหน้า บุกยิงบ้านนายหน้า เมืองพัทลุงครับ รับเงินไปแล้ว แต่บ่มีซื่อ สอบก็บ่ติด ทวงเงินคืนก็บ่ให้ โอ้ย ผลสุดท้ายไอ้จมูกเดียวก็เลยไปทวงแทนครับ เป็นข่าว ระมัดระวังนี่เด้อ ผู้ใดมักเป็นนายหน้า ระมัดระวังครับ ย้านไอ้จมูกเดียวไปหาซะดอกว่า ย้านร้อยเวร ย้านเจ้าหน้าที่ตำรวจโรงพักนั้นๆ อยู่ในเขตนั้น ยากเวียกเพิ่มมาอีกหนึ่งเวียก ย้อนฆ่ากันยิงกันครับ เป็นข่าว ห้ามเอาเป็นตัวอย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ พาพี่น้องไปยามถ้ำ แต่ละเช้าต้องไปยามถ้ำจักหน่อย ความเคลื่อนไหวของถ้ำว่าจั่งใด พี่น้องอยากฮู้จักครับ อยากเห็นโลกนี้สงบเรียบร้อย อยู่ดีมีสุข เพิ่นว่า ราคาน้ำมันโลก ราคาน้ำมันโลกลดลงต่ำกว่า 75 ดอลลาร์ ครั้งแรกนับตั้งแต่สงครามอิหร่านปะทุ ต่ำกว่า 75 ดอลลาร์ครับ ดอลลาร์หนึ่งกับ 30 กว่าบาท พี่น้องเอา 30 กว่า 35 บ่ คูณเบิ่งแล้วว่า 32 ครับ กับ 75 ดอลลาร์ ถืกบาร์เรลละ โอ้โหครับ ถือว่าถืกคัก ตั้งแต่สงครามอิหร่านปะทุ ว่าจั่งซั้น ติดตามตอนต่อไป อีลอน มัสก์ เศรษฐีระดับโลก อีลอน มัสก์ เสียสถานะเศรษฐีล้านล้านแล้วเรียบร้อย หลังหุ้นเทคโนโลยีร่วงหนักครับ อีลอน มัสก์ เศรษฐีมหาเศรษฐี อภิมหาเศรษฐีอันดับหนึ่งของโลก เศรษฐีล้านล้าน หลังหุ้นเทคโนโลยีร่วงหนัก ประมาณนั้น เสียสถานะ อ้าว ติดตามตอนต่อไปก็แล้วกัน ตำรวจปากีสถานซอยหญิงฝรั่งเศสถืกสามีกักขังครับ สามีผัวเอาเมียไปกักขัง ทารุณกรรมประมาณ 12 ปี นี่ ผัวเอาไปขังครับ ตำรวจปากีก็เลยไปซอย โอ้ พี่น้องเอ้ย จักเวรกรรมมาได้เนาะนี่เนาะ โดรนอิสราเอลฆ่าอีกสองศพในเลบานอนครับ แม้นกำลังเจรจากันอยู่ทางสหรัฐ ทางพี้ฆ่ากันท่าแล้ว รูบิโอเผยการเจรจาระดับผู้เชี่ยวชาญกับอิหร่านจะเริ่ม 30 มิถุนายนนี้ นอกจากนั้นหญิงซิดนีย์ฟื้นหลังนอนโคม่านับสัปดาห์ หญิงซิดนีย์ฟื้นหลังนอนโคม่านานนับสัปดาห์ครับ เหตุฉลามกัดจนต้องเสียแขน แขนขาดคอลอ ย้อนฉลามกัด ไปอาบน้ำทะเล ไปเล่นน้ำทะเลครับ เห็นบ่ เล่นน้ำทะเลอะ บ่แม่นปลาปักเป้ากัดเด้อ อันนี้ฉลามกัดครับ ขนาดอยู่น้ำห้วย น้ำห้วย น้ำหนอง น้ำต่างๆ นี่ ย้านปลาปักเป้าเด้ แม่นบ่ ตู้เพ็ง ลงสี ย้านปลาปักเป้ากัด ซั่นดอกว่า คันปลาปักเป้ากัดนี่เป็นเรื่องครับ อันนี้ไปเล่นน้ำทะเล ฉลามกัดจนต้องแขนขาดข้อหลอ ฟื้นแล้วครับ นอนโคม่านับสัปดาห์ เป็นข่าว ระมัดระวังเป็นอุทาหรณ์สอนใจสำหรับคนมักเล่นน้ำทะเล มุดน้ำทะเล หรือว่าไปดำน้ำเบิ่งปะการังครับ ย้านฉลามมายามซั่นดอกในช่วงนั้น บอกกันไว้ เตือนกันไว้จักหน่อย เอาละครับ จากต่างประเทศไปยามถ้ำ มื้อนี้ถ้ำบ่มาพี่น้อง ถ้ำมีเวียก ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของจากไทยรัฐ ยกง่ายๆ ไปทางเดลินิวส์ อันเดียวกันกับของไทยรัฐ เกี่ยวกับสอบ บรรจุข้าราชการท้องถิ่นครับ นี่คือข่าวใหญ่เทอเลอร์หน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ นายกยั่วข้าราชการผู้ใหญ่ นายกอนุทินยั่วข้าราชการผู้ใหญ่ ซั่วจั่งซั่นจั่งซี้ ฟันโกงสอบท้องถิ่นครับ ยกเลิกผลคนผิดทั้งเบิด ยกเลิกผลคนผิดทั้งเบิด บ่ให้บรรจุ ชะลอบรรจุ รายงานโต 1 กรกฎาคม ตามหลักจะต้องไปรายงานโตวันที่ 1 กรกฎาคม เริ่มบรรจุ บาดนี้สั่งชะลอครับ ชะลอการบรรจุ รายงานโต 1 กรกฎาคม สั่งรายงานโตออกไปซะก่อน สั่งไล่บี้รัฐมนตรีซ่อยมหาดไทยฉิบฉาวครับ อ้าว เป็นข่าวว่าจั่งซั่น นอกจากนั้นติดตามตอนต่อไปครับ ติดตามตอนต่อไป กอบ 2 ครับ เสด็จเยือนฝรั่งเศสตามคำทูลเชิญมาครงครับ อย่างเป็นทางการ 28 มิถุนาถึง 2 กรกฎาคม ครบ 170 ปีทางทูตฝรั่งเศสกับไทยครับ ครบรอบ 170 ปีทางทูตครับ นอกจากนั้นอีกกรอบนี้ลุ้น พ.ร.ก. กู้ 4 แสนล้าน ศาลรัฐธรรมนูญนัดวันที่ 9 กรกฎาคม กรรมาธิการสีน้ำเงิน จ่อบุกภูเก็ต 26-27 มิถุนายนนี้ สอบหยังครับ ไปสอบหยัง ส่วย ไปสอบส่วย ทางภูเก็ตเป็นข่าว นอกจากนั้นจี้เชือดกาวรูด ลักไก่เก็บค่าไฟทางครับ จี้เชือดกาวรูด ลักไก่เก็บค่าไฟทางกับไทบ้านกับไทเฮาเจ้าข่อย เข้าข่ายลัดฉ้อโกงประชาชน แนะฟ้องศาลคืนเงินครับ โอ้โห ได้คืนจักบาทนี่ จักปีแล้วบาดเนี่ย คืนแบบใดเนาะ คืนเงินนี่เนาะ นอกจากนั้นกอบ 5 ครับ บ่รอลงอาญา คุก 2 ปี หลายคนนักร้องดังเคยเป็นแฟนนักร้องดังมาก่อนครับ เสกออกจากคุก แต่ว่านักร้องเสกนักร้องดังออกจากคุกมื้อวานนี่ครับ ออกจากคุก ออกจากเรือนจำ แต่ว่าอีกผู้หนึ่งกำลังจะเข้าคุกบาดเนี่ย ไม่รอลงอาญา คุก 2 ปีนั้นคือติ๊กซีโร่ เมาแล้วขับตำอ้ายน้องตายสองศพ ยื่นประกันสู้อุทธรณ์ครับ เป็นข่าว เพราะฉะนั้นขับรถเมาแล้วขับอันตรายเด้อ ระมัดระวังลูกหลานบ้านเฮาเจ้าข่อย อย่าว่าเจ้าของเก่ง รอดมาได้จากหม่องกินเหล้ามาฮอดเฮือนฮอดบ้าน จักแม่นข่อยขับรถมาฮอดเฮือนแต่ยามใดเวลาใดข่อยบ่ฮู้จัก จักแม่นข่อยขับมาได้จักจั่งใด เพิ่นยังว่าต่ออยู่ นั่นคือรอดมาครับ ถ้าบ่รอดไปตำนั่นตำนี้ ล้มหายตายจากเยอะแยะมากมาย กอบรองกอบย่อยครับ นายกสั่งโกงสอบท้องถิ่น เอาออกคนผิด เก้าข้าราชการผู้ใหญ่ซั่วบรรจุไปแล้ว บ่รอด ฟันเบิด ปปช.ลุยคาดทำลาย ทำเฮ็ดแบบนี้หลายจังหวัด ประมาณนั้น นี่คือข่าวครับ เอามาเว้าสู่กันฟัง อันดีๆ มีประโยชน์ นำไปคิดนำไปใช้ หลายคนกำลังเบิ่งติดตามคอฟุตบอล ฟุตบอลโลก ทางอเมริกา สามประเทศเป็นเจ้าภาพครับ สามประเทศเป็นเจ้าภาพนำกัน บราซิลเป็นจั่งใด แคนาดาเป็นจั่งใด ผู้ใดเข้ารอบนี่กำลังเบิ่งกันอยู่ ตาเปียกตาแฉะ เอา อย่ามองข้ามสุขภาพร่างกายเจ้าของก็แล้วกัน อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง อันใดดีงามเอามาใช้ในชีวิตประจำวันเจ้าของ และจะมีความสุขตลอดไปกับอาหารสมองยามมื้อเช้า กลับมาพ้อกันในยกต่อไป ยกที่ 2 กับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่ายังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไป คลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ ลูกหลาน ไข้หาแอ่ว เป็นหวัด เป็นไอ เป็นไข้ เป็นหนาว ตัวฮ้อน คิงฮ้อน เช้ามื้อนี้วันพฤหัส ไปใช้บริการคลินิกนายแพทย์จามิกร คุณหมอดอดใจดีได้ 083 676 9581 083 676 9581 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป เช้าแลงเปิดบริการอย่างเต็มที่ ต้องการขอใบรับรองแพทย์ ต้องการฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปคลินิกนายแพทย์จามิกร หลวงพี่หลวงพ่อ ท่านพระครู 8 ค่ำ 15 ค่ำ ไปรักษาฟรี ยกเว้นสองโรค ความดันกับเบาหวาน อยากได้เนื้อสดๆ ไปอูดเนื้อสดทางโค้งบ้านพร้าว กิโลละ 220 ครับ เบอร์โทรศัพท์เบอร์นี้โลด ถามได้สั่งได้ 095 329 5764 095 329 5764 อยากได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง ก็บ่ต้องคิดยากจักหน่อย พี่น้องเวียงจันทน์โทรเบอร์นี้เบอร์เดียวครับ 552 02 820 ส่งฮอดหม่อง พี่น้องทางหนองคาย 093 354 8067 093 354 8067 อีกเบอร์หนึ่ง 098 345 8221 ทางศรีเชียงใหม่ ทบ สังคมโพธิ์ตาก น้ำโสมนายุงนางัว 098 345 8221 ได้ยินแล้วก็บอกต่อๆ กันไป จะได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง ไปจำหน่ายขายกัน เอาไปกินอยู่เฮือนอยู่บ้าน พร้อมอีกต่างหาก เสน่ห์ปลายจวัก ผัวฮักตลอดไป ย้อนใส่น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง เฮ็ดลาบเฮ็ดก้อยเฮ็ดตำบักหุ่ง ให้คุณสามีกินแซ่บๆ แต่ละมื้อ ได้ยินแล้วก็บอกต่อครับ นอกจากนั้นอยากติดตั้งแอร์บ้านราคาถูกได้ของแถม ต้องไปหาเจ๊เต่า คนกองนาง ร้านเต่าทอง 24 เอกลักษณ์ ทางไปร้านเต่าทอง 24 ห่างจากแยกไฟแดงละโมงด้านซ้ายมือ ทาสีเหลือง ตึกสีเหลืองนั่นนะครับ เต่าทอง 24 ตั้งอยู่หั่น โทรหาเจ๊เต่า ทีมงานพร้อมบริการเต็มที่เต็มใจ ได้ของแถม ได้ราคาถูกพร้อม 097 363 9399 097 363 9399 088 373 6899 อยากได้นาโนพัท น้องชายแท้ๆ ของนาโนบู นาโนบูอ้ายแท้ๆ ของนาโนพัท บริษัทเดียวกัน หน้ายางดี บ่ตายนึ่ง บ่ดำบ่แหล่ แล้วก็หน้ายางนิ่ม กรีดง่าย ถืกใจคนกรีดยางปานหยัง ถ้าต้นยางได้อายุยางฮอด 30 ปี ปลูกมาโดนครับ น้ำยางจนบ่ไหล ปลูกมาโดน 30 ปีแล้ว จนแก่แล้ว คันแม่นคนก็เฒ่าแล้วว่านั้นเถาะ 30 ปีครับ น้ำยางบ่ไหล ไหลบ่คัก หน้ายางก็แข็ง หน้ายางตาย ใส่นาโนบูไปทา สูตรเข้มข้น สูตรเข้มข้น ใส่นาโนบูไปทา น้ำยางจะนิ่ม น้ำยางจะไหลออกมาดี หน้ายางนิ่ม กรีดง่าย ไหลออกมาหลาย ช่วงนี้นาโนบู อ้ายของนาโนพัทกำลังแถมเสื้อครับ แถมเสื้อนาโนบู ซื้อนาโนบูหนึ่งขวด แถมเสื้อนาโนบูหนึ่งโต ฟ้าวไปด่วน ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าเสืองเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อ เป็นตัวแทนจำหน่าย ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ เป็นตัวแทนจำหน่าย หรือว่าตามร้านต่างๆ ที่พี่น้องฮู้จัก ใกล้หม่องใดใช้บริการหม่องหั้น นาโนบูกำลังแถมเสื้อ ซื้อหลายแถมหลาย ซื้อหนึ่งแถมหนึ่ง ซื้อ 10 ขวดแถมเสื้อ 10 โต สามารถไปตั้งทีมนักกีฬาได้ บ่ธรรมดาเด้ ซื้อหลายแถมหลายครับ ซื้อใส่เรียบร้อย ใส่ไปเอาบุญก็ได้ ใส่ไปกรีดยางก็ได้ ใส่ไปวัดฟังธรรมจำศีลภาวนาได้เบิดพี่น้องเอ้ย ใส่ไปเบิ่งหนังก็ยังได้ นี่ประมาณนั้น นี่คือเสื้อนาโนบู โตโก้ตัวงาม ไปเบิ่ง ไปเบิ่งเอาครับ อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮงทางบ้านเฮา ถ้าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี อยากเว้าอยากว่า ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อชุมชน ต่อคนหมู่มาก ว่ากันเข้ามาครับ 0816016232 ครับ พาพี่น้องไปทางหนองคาย หนองคายหน้าหนึ่ง มื้อวาน หนองคายหน้าหนึ่ง มื้อวานเป็นข่าวใหญ่ครับ ถือว่าข่าวใหญ่ อยู่ทางสะพานมิตรภาพ แห่งที่หนึ่งของหนองคายครับ แห่งที่หนึ่งของหนองคายบ้านเฮา ถือว่าแห่งที่หนึ่ง ข่าวใหญ่ขึ้นหน้าหนึ่งเทอเลอร์ของหนองคายครับ นั่นคือผลงานอันยอดเยี่ยม ผลงานอันฉลาด ผลงานที่จับตามองตลอด เจ้าหน้าที่ศุลกากรหนองคายครับ กับหน่วยงานมั่นคงเกี่ยวข้องเบิดทุกหน่วย จับกุมครับ เพิ่นผู้ว่าสองชายหนุ่มครับ พร้อมยาไอซ์ 80 ห่อ ปาดโธ่ ให้ว่าขนปานขนผงชูรสตัวนี้เนาะ พร้อมยาไอซ์ 80 ห่อครับ น้ำหนักประมาณ 88 กิโล มูลค่าประมาณ 12 ล้านกว่า เกือบ 13 ล้าน และก็ยาบ้าอีก 200,000 เม็ด มูลค่ากว่า 10 ล้าน รวมแล้วเกือบ 30 ล้านครับ เอามาแต่ไส เห็นอยู่ไสครับ ในรถยนต์ เอามาในรถยนต์พี่น้อง เฮ็ดหลืบ เฮ็ดซ่อง ดัดแปลงรถ ให้มีซ่องสำหรับเสี่ยงยาไว้โดยเฉพาะ โอ้โห โพดเหลือครับ เสี่ยงยาเฮ็ดซ่องเฮ็ดหลืบไว้อย่างดี ผู้นี้บ่ธรรมดา บ่แม่นธรรมดาครับ หลอกตาเจ้าที่ หลอกตาตำรวจ ให้ว่าบ่มีผู้ใดเห็นดอก เบาะนั่งเนี่ย ใต้เบาะเนี่ย ข้อยเฮ็ดไว้เนี่ย ผู้ใดสิมาฮู้จักว่าข้อยเฮ็ดไว้ เห็นบ่ เก่งบ่ครับ ผู้ใดเป็นคนดัดแปลง มันคือเก่งแท้ มันคือเก่งคักแท้ ผู้ใดเป็นคนดัดแปลงรถให้ โอ้โหครับ โพดเหลือ แต่ปานนั้นก็ยังบ่รอดพ้นสายตาเจ้าหน้าที่ประเทศไทย เพราะว่าเพิ่นเรียนวิชานี้มาครับ เรียนวิชาค้น วิชารื้อ ฮู้จักเบิดนั่นล่ะ เป็นช่างซ่อมรถพร้อมอีกต่างหาก ฮู้จักเบิด เจ้าเฮ็ดอยู่ไส โอ้โธ่โธ่ โพดเหลือเนาะนี่เนาะ ดัดแปลงรถ ก็ว่าวิศวกรซ่อมรถ เฮ็ดรถมาดีแล้ว เพิ่นนี่แฮ่งเก่งกว่าวิศวกรอีก เสี่ยงยาบ้าได้ ยาไอซ์ได้ 80 ห่อ 88 กิโลครับ ยาบ้าอีก 200,000 เม็ด 10 ล้านกว่าบาท รวมแล้วเกือบ 30 ล้าน เป็นหยังคือรับจ้าง เจ้าหน้าที่เพิ่นถาม โอ้ย ถ้าเอาออกจากสะพานได้นี่ พวกผมสิได้รถไปใช้ เพิ่นว่า สิได้เอารถไปใช้ เพิ่นให้รถมาคันหนึ่งนี่ล่ะ รถคันนี้ล่ะ รถขนนี่ล่ะ สิได้รถไปใช้พร้อมเงินอีก 200,000 เพิ่นยังว่าต่ออยู่ ห้วย ถูกจับเรียบร้อยครับ ไป พาขี่รถไปเที่ยว หรือว่าไปเที่ยวทางฮ่องกงตามระเบียบ เป็นข่าวหน้าหนึ่งของหนองคายมื้อวาน นี่คือเหตุการณ์ที่หนึ่งครับ สายข่าวก็จับเหล็กรายงานกันเข้ามา ชาตินักข่าวรายงานกันเข้ามา เหตุการณ์ที่สองครับ เหลืออีกผู้หนึ่งที่ยิงรถตำรวจทางรัตนมูลเอเล่ จับได้ผู้หนึ่งหนีอีกผู้หนึ่ง เดี๋ยวก็ถูกจับได้ครับ นี่คือข่าวต่างๆ นอกจากนั้นมื้อวาน กรอบสามหน้าหนึ่งหนองคายครับ ทางท่านผู้ว่าเป็นประธานนั่งหัวโต๊ะ เฮ็ดแผนพัฒนาจังหวัดหนองคายประจำปีงบประมาณ 2571 ถึง 2575 มาเพื่อการพัฒนาจังหวัดหนองคาย 20 ปี ให้สอดคล้องกับศักยภาพของหนองคายบ้านเฮาครับ ตามมิติต่างๆ โห เด้ บ่ธรรมดา วางแผนล่วงหน้าในการพัฒนาหนองคายครับ นี่คือสามข่าวใหญ่ของหนองคายหน้าหนึ่งเทอเลอร์ ลูกเครา สรุปย่อๆ เอามาเว้าให้พี่น้องได้ฟังกัน ผู้หลักผู้ใหญ่เพิ่นได้เฮ็ดเวียกเฮ็ดการเฮ็ดงานแต่ละมื้อบ่ธรรมดาครับ ฝนตกปานใดก็ได้ไป น้ำท่วม น้ำแจ่ง น้ำลด หนาวเย็นฮ้อน ได้ไปเบิดทุกอย่างทุกแนว เพื่อพัฒนาจังหวัดหนองคาย เพื่อจับผู้ร้ายอาชญากร เพื่อที่ขนยาบ้งยาบ้ายาไอซ์เข้ามาในพื้นที่ ลูกหลานติดง่อมแงมฆ่าพ่อฆ่าแม่ ตีพ่อตีแม่ ม้างเฮือนม้างบ้าน เอาไปค้าไปขาย พี่น้องเอ้ย เหลือแต่เสากากซาก เสากากซาก ปานนั้นยังสิมาทุบเสา เอาเหล็กอยู่ในปูนอีกไปชั่งกิโลขาย คักบ่พี่น้อง บ่ฮู้จักฮอด เจ้าของสิไปนอนไสอยู่จั่งใด บ่ฮู้จัก เพิ่นผู้ว่าเขาว่าติดยาบ้า ย้อนขบวนการนี้แหละครับ มาล่อให้ลูกให้หลานแถวเจ้าข่อยเอามาเสพมากิน มาฆ่าพ่อฆ่าแม่ มาตีป้าตีลุง ทุบหัวผู้นั้นทุบหัวผู้นี้ ปล้นจี้พร้อมอีกต่างหาก เอ้ย เว้ามาเป็นตาย้าน บ้า ยังวะ อยากให้ตู้เถิงทีมงานปราบยุงลายนี่นะ ปราบยุงลาย ตายเป็นแสนครับ คันไปปราบคณะนี้สิบ่เบิดโลกใบนี้บ่หรือจั่งใด เอา เป็นข่าวครับ เอามาเว้าสู่กันฟัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโนป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูล กินง่าย ทุกร้านขายยามีขาย หาซื้อง่ายทางเวียงจันทน์ ศรีเชียงใหม่ ถ้าบ่สังคมโพธิ์ตาก ศรีเชียงใหม่ก็หาซื้อได้ รุ่งเรืองฟาร์มานี่ก็มีขาย ยาสีฟันหมอจุฬาก็อยู่หั่นครับ นี่คือมีผลตี 5 ครับ ตี 5 มีผล พี่น้อง น้ำมันเบนซิน น้ำมันเบนซินแก๊สโซฮอล์ครับ ลดลงไปอีก 80 สตางค์ มีผลตั้งแต่ตี 5 มื้อนี้ ถูกลง เบนซินถูกลง 80 ตังค์ แก๊สโซฮอล์ถูกลง 80 ตังค์ มีผลตั้งแต่ตี 5 มื้อนี้ อ้าว ดีใจนำ น้ำมันถูกลงครับ เพราะว่าน้ำมันตลาดโลกลด ประมาณนั้น เป็นข่าว นี่คือข่าวร้าย ข่าวร้าย กำลังจะได้ฉลองกัน กำลังจะได้ไปซื้อเนื้อสดๆ จากอูดเนื้อสดมาฉลองนะ มาปิ้ง มาย่าง มาซุม มาแซว มัดคอต่อแขน สิได้ไปบรรจุ ผลท้ายบ่ได้ไปจ้อย พี่น้องเอ้ย ด่วน ทางท้องถิ่นกระทรวงมหาดไทยสั่งชะลอบรรจุแต่งตั้งข้าราชการท้องถิ่นทั่วประเทศ บ่ต้องมารายงานตัวเด้อ คนเก่งของพ่อของแม่ บ่ต้องไปรายงานตัว ตามหลักวันที่ 1 กรกฎาคมจะได้ไปรายงานตัว บ่ต้องไปครับ จอยๆ ใจเย็นจักหน่อย สอบสวนคนเฮ็ดผิดซะก่อน กอบโกยโกงกินนี่ละ สอบสวนซะก่อน ไม่ต้องมารายงานตัว 1 กรกฎานี้ งานฉลองงานมัดคอต่อแขนก็เลื่อนไป บ่รู้จั่งใด หรือจะเอาตามกำหนดเก่ากำหนดเดิมก็บ่ว่ากันครับ อ้าว เว้าเรื่องสอบท้องถิ่น เว้าเรื่องสอบท้องถิ่นทาง อบต. บ้านหม้อครับ อบต. บ้านหม้อเพิ่นจะสอบตัวนี้ก็ได้ นี่ รับสมัครได้ ตั้งแต่วันที่ 1 ฮอดวันที่ 10 กรกฎาคมครับ ไปสมัคร มีสามตำแหน่ง มีงานมีเงิน ตำแหน่งพนักงานขับรถ จำนวนหนึ่งอัตรา ตำแหน่งผู้ซ่อยเจ้าพนักงานธุรการหนึ่งอัตรา ตำแหน่งผู้ดูแลเด็กน้อย จำนวนหนึ่งอัตราครับ สามตำแหน่ง ถ้ามีวุฒิ มีเอกสารหลักฐานต่างๆ สามารถไปสอบถามเอาระเบียบการได้ อยู่ อบต. บ้านหม้อ ตั้งแต่มื้อนี้เป็นต้นไป เพิ่นจะรับสมัคร 1 ถึง 10 กรกฎาคม อยู่ทาง อบต. บ้านหม้อ ในวันเวลาราชการ 8 โมงครึ่ง ฮอด 4 โมงครึ่ง จากนายกชนะพล ใจขานครับ แจ้งมา ประกาศมาจากสำนักปลัด อบต. บ้านหม้อ แจ้งมาครับ ผ่านรายการเอิ้นให้ลุก ปลุกให้ตื่น เอา ซ้อมไว้ ซ้อมไว้ ซ้อมอ่านไว้ หรือว่าซ้อมขับรถไว้ก็แล้วกัน ประมาณนั้น นี่คือถือว่าข่าวดีครับ แต่ว่าระดับประเทศที่สอบผ่านมา อย่าฟ้าวมารายงานตัว อย่าฟ้าวไป อย่าฟ้าวไป อย่าฟ้าวไปรายงานตัว เพราะว่าชะลอซะก่อน สั่งชะลอบรรจุและแต่งตั้งครับ นั่น เห็นบ่ล่ะ เฮ็ดแนวบ่แม่น เวรกรรมมีจริงเด้อ อีพ่อเอ้ย เทวดาเพิ่นเห็นครับ ผีบ่เห็น เทวดาเห็น บาดเนี้ยเป็นจั่งใด เพราะฉะนั้นอย่าไปเฮ็ดแนวบ่แม่น อย่าไปหลงวางเงิน อย่าไปหลงจ้าง ขอ 300,000 ได้ 300,000 ขอ 400,000 ได้ 400,000 ขอแสนได้แสน ขอหมื่นได้หมื่น อย่าไปเฮ็ดพี่น้อง เงินหายาก เอาความสามารถดีกว่า แม่นบ่ ท่านพุทธชัย ใจชื่น แม่นบ่ ดอกเตอร์สุนทร หรือว่าจั่งใด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่แหละครับ อีก 7 มื้อ หลังจากเพิ่นสั่งชะลอเรียบร้อย ทางปลัดมหาดไทยครับ 7 มื้อต้องฮู้ ตั้งกรรมการสอบโกงท้องถิ่น ยันบ่เหมาเข่ง ทางปลัดมหาดไทยครับ บอกว่าบ่เหมาเข่ง โยนตำรวจสาวคลิปโยงรัฐมนตรีซ่อยครับ โอ้โหครับ จักเรื่องใดเป็นเรื่องใดครับ จักเรื่องหยังเป็นเรื่องหยัง แต่ละมื้อแต่ละมื้อประเทศไทยบ้านเฮานี่ โอ้โห จักแม่นกรรมแม่นเวรอะไรเนาะ บัดนี้เนาะ เริ่มเข้มข้น แต่ละมื้อแต่ละมื้อครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ไล่ล่าระทึก ไล่ล่าระทึกเด้นี่ บ่แม่นตั้งแต่หนองคายบ้านเฮาครับ ทางกรมศุลกากรหรือว่า นี่ตรวจคนเข้าเมืองทางหนองคาย ว่ากันจับได้ อันนี้ทางบ้านแพงครับ แถวบ้านแพง บ้านแพงนครพนม อันนี้ก็ไล่ล่าระทึก บ่แม่นแสดงหนัง บ่แม่นถ่ายหนังครับ ของแท้ ไล่ล่าระทึก เจ้าที่สกัดรถเก๋งขนยาไอซ์ 200 กิโลครับ ป๊าดโธ่ แฮงหนักกว่าทางหนองคายอีก ริมโขงบ้านแพง บ้านแพงนครพนม จับเด็กน้อยอายุ 18 ปี เป็นผู้ชายครับ อีกผู้หนึ่ง 31 ปี ยึดของกลางมหาศาล 200 กิโลยาไอซ์ ขึ้นเบิ่งเอาโลด ผู้ใดว่าหน่อยบาดนี้ โอ้โหครับ กองจุ่มบึ้มเต็มรถเก๋งคันสีดำ นั่นคือทางบ้านแพง นครพนมครับ บ่น้อยหน้า หนองคายก็บ่น้อยหน้า บ้านแพงก็บ่น้อยหน้า ในเวลาใกล้เคียงกันครับ ไล่ล่าระทึก บ่แม่นถ่ายหนังเด้อ อันนี้ของแท้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อย่าว่าเจ้าของเก่ง มื้อนี้บ่ถูกจับ มื้ออื่นถูกจับในการขนขายยาเสพติด เอาละครับ เว้าเรื่องยาเสพติด หลายคนถามมา เพิ่นจับได้หลาย เพิ่นเผาจักเทื่อบ่ ว่าซั่นว่า แต่ละหม่อง แต่ละจังหวัด แต่ละอำเภอ จับยาบ้าได้ จับยาไอซ์ได้ เผาบ่ เผาครับ เผาพี่น้อง นี่ครับ สาธารณสุข กระทรวงสาธารณสุข ขนย้ายยาเสพติดของกลางประมาณ 77 ตันครับ ของกลางยาเสพติดทุกอย่างทุกแนว บ่ว่ากัญชา บ่ว่ายาไอซ์ บ่ว่ายาบ้า รวมประมาณ 77 ตัน ตัน 1,000 กิโลครับ ตัน 1,000 กิโล ถ้า 77 ตันจักกิโล พี่น้องนึกเอา เอาไปหยังครับ ไปเผาทำลาย ไปเผาทำลายครับ เผาถิ่ม คุมเข้มความปลอดภัยตลอดเส้นทาง ย้านคนมาปล้นมาจี้ ขอกัญชาไปสูบไปเสพ ย้านคนมาปล้น ย้านวัยรุ่นมาปล้นเอาคืนนะครับ ไปเผาทำลาย คุมเข้มความปลอดภัยตลอดเส้นทาง ย้านมาปล้นมาจี้กลางทางครับ นี่คือทาง สท. กระทรวงสาธารณสุข เผายาเสพติดของกลางกว่า 77 ตัน ขึ้นเบิ่งเอาโลด นี่เผาครับ บ่แม่นบ่ทำลายเด้ เพิ่นเอาไปไส ไปเอาไส ก็บ่ได้ยินข่าวว่าไปเผาถิ่มจักเทื่อ มาแล้วครับ โดนๆ ปีหนึ่งแล้วว่า 5 เดือน 6 เดือน เพิ่นจะเผาเทื่อหนึ่ง จากสำนักงานคณะกรรมการอาหารและยา กระทรวงสาธารณสุข พิธีปล่อยขบวนรถขนย้ายยาเสพติดของกลางเพื่อทำลายครั้งที่ 61 ครั้งที่ 61 แล้วครับ เผาถิ่มนี่ 61 เทื่อแล้ว 61 เทื่อ เมื่อวานนี้ 24 มิถุนา เอา เป็นข่าว เอามาเว้าสู่ฟัง พี่น้องจะได้หายสงสัยครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่ง เอามาเว้าสู่พี่น้องฟังครับ เกี่ยวกับคนร้ายไอ้กระโจน นี่ ลูกหลานบ้านเฮาเจ้าข่อยขี่มอเตอร์ไซค์ครับ นักเรียนนักศึกษา โดยเฉพาะนักศึกษาสาว นักศึกษาลูกหลานที่เป็นผู้หญิงครับ เรียนปี 1 ปี 2 ปี 3 ปี 4 ขี่มอเตอร์ไซค์ไปโรงเรียน ขี่มอเตอร์ไซค์ไปมหาวิทยาลัย อันนี้ขี่มอเตอร์ไซค์ไปทางมหาวิทยาลัยดังครับ ขี่มอเตอร์ไซค์ไปทางมหาวิทยาลัยดัง มอเตอร์ไซค์จวดๆ ผ่านหมู่บ้าน ผ่านท่งไฮ่ท่งนาไป ก่อนจะไปฮอดโรงเรียนนี่ครับ นี่คือทางบ้านอื่นนี่ บ่เป็นทางบ้านเฮา แต่ว่าเอามาเว้าเป็นอุทาหรณ์สอนใจ จอด จอดให้ผมแหน่ครับ จอด จอด ผมบาดเจ็บครับ ทำท่าย่าง ขาจกเจก จกเจก ทำท่าย่าง ซอยพ่อแหน่ ซอยอ้ายแหน่ โอ้ย อีหล่าคำแพงเฮากะเป็นนักเรียนที่มีคุณธรรมเนาะ ครูบาอาจารย์สอนดีครับ จอดรับซะแล้ว เป็นหยังล่ะอ้าย มันว่า โอ้ย ย่างบ่ไหว เอาพ่อไปส่งแหน่ เอาอ้ายไปส่งแหน่ ส่งปากทางหนึ่งดอก ให้พ่อขี่ไปนำแหน่ อ้ายขี่ไปนำแหน่ ว้าย นักศึกษาสาวก็เป็นคนจิตอาสาอยู่แล้วครับ ฮู้จักดีไปหยัง ซอยเหลือคนได้บุญได้กุศลว่าซั่นวะ โบกรถอยู่กลางทางครับ มา มา มาขี่กับหนูนี่ เอา ขึ้นปั๊บเท่านั้นแหละครับ นักศึกษาหญิงก็พาไปจวดจวดไปเท่านั้นแหละ เฮ็ดหยังละบาดนี่ ว้าย พี่น้องเอ้ย เพิ่นผู้ว่านี่ครับ ออกลายซะแล้ว ออกลายครับ เพิ่นผู้ว่านี่ออกลายให้หยังครับ กอดแอว ขี่มอไซค์ปั๊บ กอดแอวปั๊บ กำทุกหม่องบาดเนี่ย เอามือไปกำทุกหม่อง พี่น้องเอ้ย จะแม่นคักกะหยังวะ กำทุกหม่อง กระโดดย่อยลงบาดเดียว หลังจากกำเบิดแล้วครับ กระโดดย่อยลงบาดเดียว บ่เป็นหยัง ขาก็บ่ได้เจ็บ ไข้ก็บ่ไข้ นั่น เห็นบ่ โอ้ย อีหล่าเฮาสิไปนำตีนำต่อยก็สู้บ่ได้ครับ ฟ้าวขี่ไปแจ้งตำรวจ แจ้งตำรวจเท่านั้น ผู้อื่นได้ยินข่าวปั๊บ หนูก็ถืกคือกันตั๊ว ว่าซั่นว่า หนูก็ถืกคือกัน เอื้อยลาวก็ถืกบ่ แม่น สี่คนห้าคนไปแจ้งตำรวจ กระทำอนาจาร โดยคนร้ายจะเลือกเฉพาะนักศึกษาสาว ทำท่าเจ็บคงเจ็บขาเจ็บแข้ง บ่สบายตนสบายโต มายืนโบกรถมอเตอร์ไซค์ครับ โดยมีนักศึกษาสาวหลายคนถืกโดนมาแล้ว สี่ซ่าห้าคนมาแจ้งตำรวจ โอ้ย ทางภาคเหนือจังหวัดเชียงใหม่ครับ เป็นข่าว เอา ลูกหลานบ้านเฮาเจ้าข่อยระมัดระวังนี่เด้อ ผู้ใดโบกรถอยู่กลางที่กลางทาง อย่าไปจอดรับ ถ้าบ่แม่นพี่น้องเจ้าของ ถ้าบ่แม่นพี่น้องเจ้าของ บ่แม่นญาติเจ้าของครับ บ่แม่นเอื้อย บ่แม่นอ้ายเจ้าของ อย่าไปจอดรับคนบ่ฮู้จักกัน อันตรายคัก ทำท่าเจ็บ ทำท่าปวด ทำท่านอนค้างโอยๆ อยู่กลางทางก็มีบางเทื่อ เป็นจั่งซั้น บ่ว่ายามมื้อคืน ยามมื้อเว็น ยามมื้อค่ำ ยามมื้อบ่าย รถกระบงกระบะก็อย่าไปจอดรับ อันตรายคัก ในโลกยุคปัจจุบัน เป็นข่าวครับ ทางภาคเหนือจังหวัดเชียงใหม่ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ช่วงนี้เป็นช่วงแข่งขันฟุตบอลโลก พนันออนไลน์เต็มอึ้งตึง รอเปิดฐานแถวชายแดนเขมรครับ เชื่อมโยงเว็บพนันทายผลฟุตบอลโลก หกเว็บ เงินหมุนต่อมื้อ เดี๋ยวนี้ โอ้โห หลายคัก เงินหมุนต่อมื้อหลายคัก แต่ว่าต่อปีประมาณ 540 ล้านครับ ลูกหลานผู้ใดไปเฮ็ดงานแบบนี้ ถามเบิ่งนี่เด้อ อีหล่าไปเฮ็ดงานอยู่ไส ย้านถูกจับ ย้านถูกจับ ย้านมีผล พ่อแม่ตามมาครับ เยอะแยะมากมาย นี่คือการเฮ็ดงานเกี่ยวกับเว็บพนันบอลออนไลน์ครับ จ้างลูกหลานบ้านเฮา เจ้าข่อยนี่ล่ะไปเฮ็ดให้ เฒ่าแก่ใหญ่บ่เห็นดอก บ่มาเห็นโตดอกครับ ให้เด็กน้อยเฮ็ดงานให้ หาเงินให้ใช้ เพิ่นว่า ผลท้ายคนรับกรรมคือเด็กน้อย นอนเฝ้าสำนักงาน กำลังรับออนไลน์อยู่หั่นละ เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่หลายคนบ่ยอมเด้ หลายคนบ่ยอม หลังจากเป็นข่าวมาโกงสอบข้าราชการ ย้อนรอยครับ ย้อนรอยการโกงสอบข้าราชการ ชาวบ้านไทบ้าน 80 คน เบิดหลายแสน แต่ว่าลูกชายลูกสาวหลานสาวบ่ได้บรรจุจักเทื่อ จนฮอดมื้อนี้ เบิดหลายแสนครับ แต่ลูกบ่ได้บรรจุรับราชการจักเทื่อ จนตัดชุดสีกากีท่าแล้วบ่ได้บรรจุ นี่ ย้อนรอยโกงสอบราชการครับ เป็นมาโดนแล้วเพิ่นว่า เป็นมาโดนแล้ว เอา เพราะฉะนั้นยุคนี้ให้ระมัดระวังครับ เทวดาใส่กรรมเด้ออีพ่อ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ทางต่างจังหวัด จังหวัดเพชรบุรี ปรากฏว่าสัปเหร่อ สัปเหร่อตะลึงครับ หลังจากไปเผาศพอยู่ในเมรุเรียบร้อย เผาศพอยู่ในเมรุเรียบร้อย เถ้ากระดูก ไปเก็บยามมื้อเช้า สัปเหร่อพาไปเก็บ โอ้ย พ้อทองครับ ทองหนักถึง 1 บาท ทองคำหนักถึง 1 บาท ไฟไหม้ ทองบ่ไหม้ ละลายไปกองกันเอเล่ แขวนเป็นก้อนเป็นก้อนอยู่บาดเนี่ย หลังมาเก็บกระดูกยามมื้อเช้า ตอนแรกคิดว่าเป็นแข้ว เป็นฟันเลี่ยมทอง หลายคนมีเงินไปเฮ็ดแข้วเลี่ยมทอง ฟันเลี่ยมทองนั่นนะครับ ญาติบอกว่าลาวบ่เฮ็ดเลี่ยมทองจักเทื่อนะ ว่าซั่นว่า ลาวบ่เฮ็ดเลี่ยมทองจักเทื่อ มีทองได้จั่งใด สงสัยลาวไปเสี่ยงแม่ตู้บ่ อีพ่อเฮา ลาวเอาทองคำไปเสี่ยงแม่ตู้อยู่ในกระเป๋าเสื้อ อยู่ในกระเป๋าเสื้อ กระเป๋ากางเกงบ่ หรือว่าจั่งใด บาดนี้เอาเสื้อเอากางเกงก็ไปเผานำกันเนาะ เผานำกัน บาดนี้ทองคำก็ไหลลงมาซะแล้ว ขอนอ้อล้อไอ้แล่อยู่ครับ สัปเหร่อไปพ้อก็เลยเป็นข่าว ลาวก็เลยตะลึงครับ ป๊าดโธ่ หนักเป็นบาทพุ้นตั๊วนี่ สาธุ โชคดีตั๊วนี่ โชคดีว่าสาธุ ได้ทองคำคืนไปยังว่าต่ออยู่ มีหนำซ้ำยังว่าพ่อแม่เจ้าของมาให้โชคให้ลาภอีกต่างหาก เป็นข่าวจั่งซี้ก็มีคือกัน ข่าวเบาๆ จากเหตุการณ์นั้น มาทางเหตุการณ์นี้ครับ อย่าไปเสี่ยงเด้อ ผู้ใดอย่าไปเสี่ยงแม่ตู้เด้อ ทองคำมานะ ได้มาอย่าไปเสี่ยงครับ ต้องมอบให้เบิดทุกบาททุกสตางค์ อย่าเสี่ยง บ่ว่าเงิน บ่ว่าคำ แม่นบ่ ผู้ใหญ่วิชัยบ้านโคกหนองแวง หรือว่าจั่งใด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ คุณหมอครับ ปิดท้ายขบวนด้วยคุณหมอ คนไข้ คนไข้ พี่น้องสังเกตเจ้าของบ่ครับ คนไข้ คนป่วย หรือว่ายังบ่ไข้ ปวดหัวตัวร้อนเป็นประจำ มีอาการครับ เบิ่งเจ้าของนำแข้งนำขา มีอาการเลือดจ้ำ มีอาการเลือดจ้ำครับ เลือดเป็นจ้ำเป็นจ้ำตามแขนตามขา ตามหัวเข่า เลือด แล้วก็เข่าบวมอีก มีเลือดเป็นจ้ำเป็นจ้ำ แดงๆ ดำๆ เกิดขึ้นมาครับ อยู่นำแข้งนำขา นั่นแหละครับ หมอยกเคสนี่เตือน สุดท้ายไปตรวจเป็นภาวะตับแข็งครับ สุดท้ายพ้อเป็นภาวะตับแข็ง พร้อมเตือนสายดื่ม พร้อมเตือนสายดื่ม แนะเบิ่งดูแลสุขภาพเจ้าของให้ดีจักหน่อย ย้านเป็นเข่าบวม หัวเข่าบวม ปวดหัวเข่า แล้วก็มีจ้ำแดงๆ ดำๆ อยู่แถวหัวเข่า แถวแขน แถวข้อศอก ข้อศอกประมาณนั้น ย้านเป็นภาวะตับแข็งครับ นี่หมอยกเคสนี่เตือน มาเว้าสู่พี่น้องฟัง ลูกเขยหล้าเห็น ฟ้าวเอามาเว้าด่วน จะได้ฮู้จัก จะได้สังเกตเจ้าของนำกัน บ่ว่าลูกเขยหล้า บ่ว่าพี่น้อง ราคาทองคำตกลงไป 450 บาทเมื่อวาน อยากได้ไปเอาอยู่ร้านขายคำแม่กองแพงคำผิว พี่น้องเวียงจันทน์ ทองคำอยู่ร้านทองคำรูปพรรณขาย 65,150 บาท ทองอยู่ในคอแม่ตู้ ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ขายได้ประมาณ 62,868 บาท จะเพิ่มจะลดต้องติดตามมื้อนี้ เบิดมื้อครับ ทองคำผันผวน ขึ้นขึ้นลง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 ขึ้นขึ้นอยู่เบิดมื้อ ปานน้ำโขงนั่นแหละครับ จากทองคำราคาหมากปาล์มยังสบายใจ ผอ.เชษฐ์ ผอ.เชษฐ์บ้านกองนางครับ ยังสบาย 7 บาท 30 สตางค์ถึง 7 บาท 80 ราคากลางครับ ต่อกิโล ผู้ใหญ่ใส่ผมนำแหน่ อย่าฟ้าวเกาหัว ราคายางพารามื้อวานยัง มื้อวานกับมื้อก่อนกับมื้อวานราคาเก่าครับ แต่ว่าบวกไว้ตลอด บวกไว้ตลอด อย่าลืมใส่นาโนพัทกับบิ๊กซัน บิ๊กซันนาโนพัทนี่ คักแท้ แต่ว่าอันนี้เป็นอ้ายนาโนพัท นั่นคือนาโนบูครับ อ้ายของนาโนพัท นาโนบู ไปเอาได้อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮงกำลังแถมเสื้องามๆ โก้ๆ ซื้อหลายแถมหลายครับ ซื้อหนึ่งแถมหนึ่ง ซื้อ 10 แถม 10 ราคายางพารามื้อวานน้ำยางสด 85 บาทถ้วนๆ ยางแผ่นรวมควันชั้น 3 บ่อัดก้อน 97 บาท 25 สตางค์ บวกครับ บวกตลอด ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ 92 บาทถ้วนๆ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 75 บาท 30 สตางค์ต่อกิโล ยางก้อนถ้วย 70 เปอร์เซ็นต์ ในราคา 52 บาท 71 สตางค์ ต้องถามพี่น้องคนร้านยางครับ ร้านยาง ถามพี่น้องบ้านโคกบุญสนองแหน่ ยางก้อนถ้วย 100 เปอร์เซ็นต์ กับยางก้อนถ้วย 70 เปอร์เซ็นต์ นี่แตกต่างกันอยู่หม่องใด เป็นหยังคือว่า 100 เปอร์เซ็นต์ เป็นหยังคือว่า 70 เปอร์เซ็นต์ครับ ราคาก็บ่ส่ำกัน ลูกเคอหล่าก็อยากฮู้จักคือกัน ต้องถามเซียนยางครับ เซียนยางพารา ซอยชี้แนะ ซอยบอกจักหน่อย จะขอบพระคุณเป็นอย่างสูง และพยากรณ์อากาศภาคอีสานบ้านเฮามื้อนี้ครับ มีฝนฟ้าคะนองร้อยละ 30 ของพื้นที่ ส่วนมากบริเวณหนองคายบ้านเฮา หนองบัวลำภู บึงกาฬ นครพนม มุกดาหาร ชัยภูมิ โคราช และบุรีรัมย์ อุณหภูมิสูงสุดมื้อนี้อย่าลืมน้ำ อย่าขาดน้ำก็แล้วกัน รถเติมน้ำมัน คนเติมน้ำ 35 ถึง 38 องศาครับ นี่คือสภาพดินฟ้าอากาศทางภาคอีสานบ้านเฮา ก่อนจากกันของดีมีหน่อย พี่น้องมีหรือบ่ สมุนไพรประจำเฮือนประจำบ้าน สมุนไพรใกล้โต ดูแลสุขภาพร่างกาย พี่น้องมีหรือบ่ คันยังบ่มีไปหามาปลูก ของดีมีหน่อยฝาก นั่นคือผักสะระแหน่ครับ หอมสะระแหน่ สรรพคุณหอมสะระแหน่เด้อ ผู้ใหญ่ใส่เอ้ย บ่แม่นใส่ตั้งแต่ลาบเด้ สะระแหน่ครับ สรรพคุณบรรเทาอาการปวดหัว เวียนหัว วิงเวียน หน้ามืด เอามาดมได้ แทนยาหม่องได้ เอามาแทนยาหม่องได้ครับ ปวดหัว วิงเวียน หน้ามืด ขับลม นี่คือสรรพคุณผักสะระแหน่ จะเห็นได้ว่าสมุนไพรใกล้โตมีประโยชน์ หาง่าย ใช้สะดวกสบาย ได้ผลดี ผักสะระแหน่อีกอย่างหนึ่ง ปลูกไว้ประจำเฮือนประจำบ้าน ใส่กระถาง ใส่คุ ใส่กระถางดอกไม้ ใส่คุไว้ ประมาณนั้น เอิ้นว่าผักสะระแหน่ ของดีมีหน่อย เอามาฝากกันเช้ามื้อนี้ ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน อย่าท้ออย่าถอย ให้กำลังใจ สู้ต่อไป เช้ามื้อนี้ สวัสดีครับ โอ้ย